އެނގިވަޑައިގަންނަވާނެ މި ވޭތު ކުރަމުން މިދާ މޭ މަހަކީ ރާއްޖޭގަ ކޮވިޑް ފެތުރެން ފެށި ފަހުން އަޅުގަނޑުމެންނާ ކުރިމަތިވި އެންމެ ދަތި، އެންމެ އުނދަގޫ އަދި އެންމެ ހިތާމަޔާ ކުރިމަތިލާން ޖެހިފަ އޮތް މަސް. ކުޑަ ދުވަސްކޮޅެއް ކުރިން ކޮންމެވެސް ވަރަކަށް ކޮންޓްރޯލް ކުރެވިފަ އޮތުމަށް ފަހުގަ، އެހެންނަމަވެސް އަނެއްކާ މިދިޔަ މަހުން ފެށިގެން މިވަނީ ވަރަށް ބޮޑަށް ކޮވިޑް ފެތުރެން ފަށާ. މުޅި ރާއްޖެއަށް އަދި ޚާއްޞަކޮށް މާލޭ ސަރަހައްދުގަ ވަރަށް ބޮޑަށް މިވަގުތު މިވަނީ ކޮވިޑް ފެތުރިފަ. މިހެން ދިމާވި ސަބަބުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރެދާނެ. އެއްކަމަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ އޭޕްރީލް މަހުގެ ކުރީކޮޅުގަ ދެވުނު ލުއިތައް. އެއާ އެކީގަ މުޅި ރާއްޖެއަށް ދަތުރުފަތުރު ފަސޭހައިން ކުރެވޭނެ އެ ގޮތްތައް މެދުވެރިވެގެން ދިޔަ. އަދި މާލެ ތެރޭގަވެސް ވަރަށް ފަސޭހައިން އެއްތަނުން އަނެއްތަނަށް ގޮސް އެކަކު އަނެކަކާ ބައްދަލުކޮށް އުޅުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އަދި މިނޫނަސް އިތުރު ބައެއް ކަންތައްތައް މިކަމާ ގުޅިފަ އޮވެދާނެ. މިހާތަނަށް މިމަހު އެކަނިވެސް 28,600 މީހަކު މިވަނީ ކޮވިޑަށް ޕޮޒިޓިވް ވެފަ. އަދި 71 މީހުން މިވަނީ އަޅުގަނޑުމެންނާ ވަކިވެގެން ގޮސްފަ. ޖުމްލަ ކޮވިޑް ރާއްޖެ ފެނުނު ފަހުން މިހާތަނަށް 58,345 މީހަކަށް ކޮވިޑް ޖެހި، 144 މީހަކު މިވަނީ ނިޔާވެފަ. މި ވޭތުވެގެން ދިޔަ އެއް އަހަރު ތެރޭގަ މުޅިއެކު ކޮވިޑަށް ޕޮޒިޓިވް މީހުންނާ ނިޔާވި މީހުންނާ އެއްވަރަށް، ގާތްގަނޑަކަށް އެއްވަރަށް މިމަހު އެކަނި އެބަވޭ ޕޮޒިޓިވްވެ އަދި ނިޔާވެފަ. މީ ކަންބޮޑުވާ ހިސާބުގަ މިވަގުތު އޮތްކަމެއް. މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ވަރުބަލިކަމެއް ނެތި އަޅުގަނޑުމެންގެ ސިއްހީ ޚިދުމަތްތެރިން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވާ. އެބޭފުޅުންގެ އެ މަސައްކަތްތައް އެގޮތަށް ކުރިއަށް ދިޔަނަމަވެސް، މި ވޭތުވެދިޔަ ދެމަހު ބައްޔަށް ޕޮޒިޓިވްވާ މީހުން ވަރަށް ބޮޑުތަން އިތުރުވުމުގެ ސަބަބުން، މިއަދު މިވަނީ ބަލިވާ ފަރާތްތަކަށް، ޕޮޒިޓިވްވާ ފަރާތްތަކަށް އެކަށީގެންވާ ރަނގަޅު ޚިދުމަތެއް ދިނުމަށް ދަތިތަކާ ކުރިމަތިލާން ޖެހިފަ. އެހެންނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެންގެ ސިއްހީ ޚިދުމަތްތެރިން ތިއްބެވީ ދުލެއް ނުދީ މިކަމުގަ ކުރިއަށް ވަޑައިގަންނަވަން. ކޮވިޑްގެ ހާލަތު ރާއްޖެއާ މާލޭގަ މިހާ ގޯސްވެގެން ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިވަނީ އިތުރު ފިޔަވަޅުތަކެއް އަޅަން މަޖުބޫރުވެފަ. އޭގެ ބައެއް ފިޔަވަޅުތައް މާދަމާގެ ވަގުތެއްގަ އަޅަން ފަށާނެ. އެގޮތުން ފުރަތަމަ ކަމަކަށް ރޭގަނޑު ހަވީރުގެ 4ކުން ފެށިގެން އަނެއް ދުވަހުގެ 8 ޖަހަންދެން މުޅި މާލޭގަ ކާފިއު ހިންގޭނެ. އަދި ކޮވިޑް ބޮޑަށް ފެތުރިފަ ހުރި ރަށްރަށުގަވެސް މިގޮތަށް އަމަލު ކުރެވޭނެ. ހެނދުނު 8ކުން ފެށިގެން ހަވީރު 4ކާ ދޭތެރޭގަ ފާސް ނެތި ގެއިން ބޭރަށް ނިކުތުން މަނާ ކުރެވިގެން ދާނެ. ފުލުހުން ދޫކުރާ ފާހާ އެކީގަ ކޮންމެހެން ބޭނުންވެއްޖެ ހިނދެއްގަ ބޭނުންވާ ކަމެއް ކުރުމަށްޓަކާ ގެއިން ބޭރަށް ނިކުތުމަށް މިވަގުތު އަޅުގަނޑުމެން މި ނިންމަނީ. ސިފައިންނާ ފުލުހުން މަގުމަތީގަ މިކަންތައްތައް ބަލަހައްޓަމުން ގެންދާނެ. އެބޭފުޅުން ވެސް މި ވޭތުވެދިޔަ އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު މިދެންނެވި ފަދައިން ސިއްހީ ޚިދުމަތްތެރިންނާ އެކީގަ ފުލުހުންނާ ސިފައިންގެ ބޭފުޅުންނާ އަދި ވޮލަންޓިއަރުންގެ ގޮތުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާތަނަށް ކޮށްދެއްވާފަ އެބައޮތް. މި ފިޔަވަޅުތައް އަޅުގަނޑުމެން އަޅަން ފެށުމާ އެކީގަ ބައެއް ފަރާތްތަކަށް ބައެއް ދަތިތައް ކުރިމަތިވާނެ. ޚާއްޞަކޮށް ކުދި ވިޔަފާރި ހިންގާ ފަރާތްތަކަށް މީގެ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭނެ. ސަރުކާރުން އަޅުގަނޑުމެން މިއަންނަނީ މިކަމާ ދޭތެރޭގަ ކޮށްދެވެން އޮތް ކަމަކީ ކޮބާތޯ ބަލާ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ނިންމާފަ ވާނެ ކުރިޔަށް އޮތް މަސްދުވަހު ތެރޭގަ ފެންބިލުން މުޅި ރާއްޖޭގެ ހުރިހާ ގެޔަކަށް ވެސް 30%ގެ ޑިސްކައުންޓެއް ދިނުމަށް. އަދި ވިޔަފާރި ކުރާ ތަންތަނަށް ބިލުން 20%ގެ ޑިސްކައުންޓެއް ދިނުމަށް ނިންމާފަ ވާނެ. ކަރަންޓް ބިލުން، ގޭބިސީތަކުގެ ކަރަންޓް ބިލުން 40% ޑިސްކައުންޓެއް ދިނުމަށް މިވަނީ ކުރިއަށް އޮތް މަހަށް ނިންމާފަ. އަދި ވިޔަފާރި ކުރާ ތަންތަނުން ކަރަންޓު ބިލުން 20% ޑިސްކައުންޓެއް ދިނުމަށް މިވަނީ ނިންމާފަ. އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް މި ކުރަނީ ހަމަ ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ. ސަރުކާރުގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރުން އިތުރު އެހީތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގަ ކޮވިޑުން ސަލާމަތްވުމަށްޓަކާ ކުރަމުން ގެންދާނަން. އެގޮތުން ކޮވިޑްގެ ރިލީފް ލޯނުގެ ގޮތުގަ ކުދި ވިޔަފާރިތަކަށް އަމާޒުކޮށްގެން މިދިޔަ އަހަރެކޭ އެއްގޮތަށް ސޮފްޓް ލޯންތަކެއް ދިނުމަށް ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ފަށާނަން. އޭގެ ތެރޭގަ ކެފޭ، ރެސްޓޯރެންޓް، ޖިމްތައް، ސެލޫން ހިންގާ ފަރާތްތައް ހިމެނޭ. ވޯކްޝޮޕްތަކާ މިހެން ގޮސް ކުދި ވިޔަފާރިތަކަށް އަމާޒުކޮށްގެން. މީގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް، މިދިޔަ އަހަރެކޭ އެއްގޮތަށް ސްޓިމިއުލަސް އިކޮނޮމިކް ޕެކޭޖެއް ލޯންތަކެއް ދިނުމަށް މިވަނީ ނިންމާފަ. އެގޮތުން ޖޫން މަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ، ޖޫން މަހު ތެރޭގަ މިކަން ފެށިގެން ދާނެ. ގާތްގަނޑަކަށް 375 މިލިއަން ރުފިޔާ، އެއީ 20 މިލިއަން ޔޫރޯގެ ފެސިލިޓީއެއް މިހާރު މިދަނީ ހަމަޖެހެމުން. ޖޫން މަހު ތެރޭގަ އިރާދަކުރެއްވިޔާ މިކަން ފެށިގެން ދާނެ. ސަރުކާރުން ރައްޔިތުންނަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުރޭ. އެއީ ހަމަ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭން ޖެހޭ ކަންތައްތައް. އެހެންނަމަވެސް، އެ ކަންތައްތައް ކުރަމުން ވެސް މިވަގުތު ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭން މިވަގުތު ނިންމާފަ ވަނީ، ރާއްޖޭގަ ފެތުރިފާ މިއޮތް ކޮވިޑް ކޮންޓްރޯލް ކުރުމަށްޓަކާ، މި ބަލިން ސަލާމަތްވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް. މިގޮތުން ސަރުކާރުގެ ހުރިހާ ވަސީލަތެއް މިކަމަށް ޚާއްޞަ ކުރެވިގެން ދާނެ. އަޅުގަނޑުގެ އެދުމަކީ، ތި ހުރިހާ ބޭފުޅުން ވެސް، އަމިއްލަ ފަރާތްތަކުން ވެސް މިކަމުގަ ސަރުކާރާ އެކީގަ އެއްބާރުލުން ދެއްވާ، މިކަމުން ސަލާމަތް ކުރުމަށް އަތުކުރިއޮޅާގެން އެކުގަ އެންމެން ނިކުތުމަށް. އިރާދަކުރެއްވިޔާ، މި އަޅަން ފަށާ ފިޔަވަޅުތައް ރަނގަޅަށް ތަންފީޒުކޮށް ހިންގިއްޖެނަމަ، މާ ގިނަ ދުވަހެއް ނުވެ، އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އާއްމު ހާލަތަށް އެނބުރި ރުޖޫޢަވުމުގެ ފުރުޞަތު އުއްމީދު ބޮޑުވެގެން ދާނެ. ދުނިޔޭގަ ވެކްސިން ތައްޔާރުކޮށް އުފައްދާ އެ ވެކްސިން ޖަހަން ފެށުމާއެކީގަ ސަރުކާރުން ރާއްޖޭގެ ރައްޔިތުންނަށް ވެކްސިން ހޯދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެން ކުރިން. އެގޮތުން އިންޑިއާގެ ކޮވެކްސް ފެސިލިޓީން 2 ލައްކަ ޑޯޒް ގަތުމަށްޓަކާ އަޅުމެން އެގްރީމެންޓެއް ހެދިން. މާފުކުރައްވާ، ކޮވެކްސް ފެސިލިޓީއެއް ނޫން، އެއީ ސިރަމް އިންސްޓިޓިއުޓް. 2 ލައްކަ ޑޯޒް. އޭގެ އިތުރުން ސިންގަޕޯގެ އެސްޓްރާޒެނެކާ ކުންފުންޏާ އެކީގަ 7 ލައްކަ ޑޯޒް ގަތުމަށް އެގްރީމެންޓެއް ކުރެވުނު. އެހެން ނަމަވެސް، އިމްޕޯޓް ކުރުމުގަ އެ ހުރިހާ ދިމާއެއްގަ ހުރި ދަތިތަކާ ހެދި، އަދި އަޅުގަނޑުމެންނަށް މި އެއްވެސް ތަނަކުންނެއް އެއްވެސް ވެކްސިނެއް އަދި ލިބޭ ގޮތް މިވަނީ ނުވެފަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ގާތް އެކުވެރި ދެ ގައުމަކުން ވަރަށް ދީލަތި އެހީއެއް މިހާތަނަށް ވަނީ ވެދެއްވާފަ. އެ އިންޑިއާއިން އެހީގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފޮނުވާދިން ކޮވިޝީލްޑްގެ 2 ލައްކަ ޑޯޒާ، ޗައިނާއިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން ސިނޮފާމްގެ 2 ލައްކަ ޑޯޒް. އޭގެ އިތުރުން ޑަބްލިއުއެޗްއޯގެ ކޮވެކްސް ފެސިލިޓީ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މިވަނީ 12,000 ކޮވިޝީލްޑް ޑޯޒާ، ފައިޒާގެ 5850 ޑޯޒް ލިބިފަ. މިހާރު އަޅުގަނޑުމެން އިތުރަށް މަސައްކަތް ކުރަމުން މިގެންދަނީ ރަޝިޔާއިން އުފައްދާފައިވާ ސްޕަޓްނިކްގެ 200,000 ޑޯޒް އޯޑަރ ކުރުމުގެ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެތިން ދުވަހުގެ ތެރޭގައި އެ މަސައްކަތް ހެލްތު މިނިސްޓަރު ފައްޓަވާނެ. އާދެ، ޖުމްލަކޮށް އަޅުގަނޑު ފެށުމުގެ ގޮތުން ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކަތަކީ މީ. މިއަށްފަހުގަ މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމް ތިބޭފުޅުންނަށް އެއްޗެއް ވިދާޅުވުމަށްފަހު، ޑޮކްޓަރ ނަޒްލާ ވެސް އެއްޗެއް ވިދާޅުވާނެ މިކަމާ ބެހޭގޮތުން މިއަދުގެ އަޕްޑޭޓްތަކާ އެކީގަ. އެއަށްފަހުގަ ބައެއް ސުވާލުތަކަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ހާލަތުގަ ދިވެހިރާއްޖެ މި ދުވަސްވަރަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ހިތާމަޔާ ދަތިތަކަކާ ކުރިމަތިލާން ޖެހިފައިވާ ދުވަސްތަކެއް. އެންމެންނަށް މިވަނީ ގިނަގުނަ ދަތިތަކަކާ ވޭންތަކެއް ތަޙައްމަލް ކުރަން ޖެހިފަ. މިއީ ހިތްވަރާ ކެތްތެރިކަން އިސްކޮށް، ހިންމަތާ ސާބިތުކަމާއެކު، މިކަމުން އަރައިގަތުމަށް އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ކުރިއަށް ދާން ޖެހިފައިވާ ދަނޑިވަޅެއް. ޤައުމީ ކާރިސާއަކުން އަރައިގަތުމަށް ޤައުމީ ރޫޙުގަ އެންމެން މަސައްކަތް ކުރާތަން ފެނިގެން ދިޔުމަކީ މިހާރު އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަދި މި ހާލަތުން އަރައިގަތުމަށް ރާއްޖޭގެ އޮތް އެންމެ ބޮޑު އުއްމީދު. ގެއިން ނުވަތަ ކޮޓަރިން ނުނިކުމެވޭ ފަދަ ބަލި ހާލަތުގަ އޮންނަ އަޅުގަނޑުމެންގެ ދޮށީ އުމުރުގެ ރައްޔިތުންނާއި ތުއްތު ކުދިން މި ބައްޔަށް ހުށަހެޅޭ މަގުތައް ބަންދުކުރުން ވަރަށް މުހިއްމު. އަޅުގަނޑުގެ އިލްތިމާސަކީ، އެހެން ޤައުމުތަކުގެ ތަޖުރިބާއިން އަޅުގަނޑުމެން ޢިބްރަތް ހާސިލްކޮށް، މިކަމުން އަރައިގަނެވޭނީ އެންމެން އެކުގަ މަސައްކަތްކޮށްގެން، ގިނަގިނައިން އަތްދޮވުމާ، އެޗްޕީއޭގެ ގަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތައިގެން، އެ ގަވާއިދުތައް ފޮލޯ ކުރުމުގެ ނޫނީ އެ ގަވާއިދުތަކުގަ ބޯލަނބައިގެން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. ކާފިއު ނޫން ގަޑިތަކުގަ ރައީސް ވެސް އިލްތިމާސް ކުރެއްވި ގޮތަށް، ޒަރޫރީ ބޭނުމެއްގަ ނޫނީ ބޭރަށް ނިކުމެގެން ނޫޅުއްވުން، ތިމާ އާއި ތިމާގެ އާއިލާ އަދި ރައްޓެހިންގެ ރައްކާތެރިކަމަށް ހެދިފައިވާ އުސޫލުތަކަށް އިޙްތިރާމްކޮށް ޢަމަލު ކުރެއްވުން. އެއް އަހަރަށްވުރެ ގިނަ ދުވަސް ވީއިރުވެސް، ހިތްވަރާ ވަރުގަދަ އަޒުމެއްގަ އެއްވެސް ޝަކުވާއަކާ ނުލާ ދިވެހި ރައްޔިތުންނަށް ޚިދްމަތް ކުރުމުގަ ދެމިތިއްބަވާ އަޅުގަނޑުމެންގެ ޞިއްޙީ ޚިދްމަތްތެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި މީގެ ތެރޭގަ މިކަމަށް ތަންފީޒު ކުރައްވަން ތިއްބެވި ޕޮލިސްގެ ބޭފުޅުންނާ އެމްއެންޑީއެފް އަދި ވޮލަންޓިއަރުން އަދި އިދާރީ ގޮތުން އެހީތެރިވަމުންދާ އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި މި ފަރާތްތަކުގެ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި ދުޢާ ދަންނަވަން. އެއް އަހަރަށްވުރެ ގިނަ ދުވަސްވީ އިރުވެސް ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ އުސޫލުތަކަށް ޢަމަލު ކުރައްވަމުން ގެންދަވާ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ރައްދުކުރަން. އަޅުގަނޑުމެން މިކަންތައްތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ތަފާތު އެކި އެކި މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ވަނީ ކޮށްފަ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ސަރުކާރުގެ ވުޒާރާތަކާ އިދާރީ މުއައްސަސާތަކުން އަޅުގަނޑުމެންގެ މިކަންތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެހީތަކެއް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެމްއެންޑީއެފާ، ޕޮލިސްއާ، ޕްލޭނިން މިނިސްޓްރީއާ، ޖެންޑަ މިނިސްޓްރީއާ، އަދިވެސް މިހެން ގޮސް ހަމަ ސަރުކާރުގެ ހުރިހާ މުއައްސަސާއެއްހެން، ޚާއްޞަ ގޮތެއްގަ ރައީސް އޮފީސް އަޅުގަނޑު މިކަމުގަ ފާހަގަކޮށްލަން އިނގޭތޯ. އެ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް ރައީސް އޮފީހުން މި ދެއްވާ އެހީއާ އަޅުގަނޑުމެންނަށް މިކަންތައް ކުރުމަށް މަގުފަހި ކޮށްދެއްވުމުގެ ސަބަބުން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިކަންތަކުގަ ކޮންމެސް ވަރެއްގެ ހިފެހެއްޓުމެއް އޮވެގެން މިކަންތައް ކުރިއަށް މި ގެންދެވެނީ. މިހާރު އަޅުގަނޑުމެން ވާނީ ގޭގަ ތިބޭ ބަލިމީހުން ބަލާ މޮނިޓަ ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ. އަދި ހަތަރު ޓީމެއް ދުވާލުއާ ރޭގަނޑު މަސައްކަތް ކުރާނެ، އަޅުގަނޑުމެންނަށް އެކްސެސް ނުވެވޭ މީހުންނަށް އެކްސެސް ވެ، ވެކްސިން ދިނުމާ މި ބާވަތުގެ ކަންތައްތައް ކުރުމަށް. ޓެސްޓިން ކެޕޭސިޓީ އަޅުގަނޑުމެން ވަނީ އިތުރުކޮށްފަ. ކޮވިޑަށް ޓެސްޓް ކުރުމާ ފަރުވާ ކުރުމުގެ ހުރިހާ މަރުހަލާއެއްގަ ޕްރައިވެޓް ލެބްތަކާ، ކްލިނިކްތަކާ، އޭޑީކޭ ހޮސްޕިޓަލާ، ހަސްފަތާލު އެހެން ވެސް ތަންތަނުން، އެހެން ވެސް ސިއްހީ ޚިދުމަތްދޭ ތަންތަނުގެ ބައިވެރިވުން ވަނީ އިތުރު ކުރެވިފަ. ކޮވިޝީލްޑުގެ ފުރަތަމަ ޑޯސް ޖަހާފައިވާ ފަރާތްތަކަށް ދެވަނަ ޑޯސް މާ ލަސްނުވެ ޖެހޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސޭތޯ އަޅުގަނޑު މިދަނީ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ ފޮރިން މިނިސްޓްރީގެ އަދި ޚާއްޞަ ގޮތެއްގަ ފޮރިން މިނިސްޓަރުގެ އެހީފުޅުގެ ދަށުން އަޅުގަނޑުމެންނަށް މިކަންތައް ކާމިޔާބު ކުރެވިގެން ދާނެ. އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ މި ތިބޭފުޅުންނަށް އިލްތިމާސްކޮށްލަން ބޭނުން ވެކްސިން ޖައްސަވާށޭ. އެއީ ޗައިނާ ވެކްސިން ކަމުގަ ވީ ނަމަވެސް، މިތަނުގަ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވެކްސިނެއް ޖައްސަވަމުން ގެންދަވާށޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިހާރު ވަރަށް ބޮޑު ތަނެއް އަޅުގަނޑުމެންނަށް މި ބަލިން ސަލާމަތްވުމަށް ރައްކާތެރިވުމަށް ލިބޭނެ. އެހެން އަޅުގަނޑު މިދަންނަވާ ސަބަބަކީ ރެޔާ މިއަދާ އެއްކޮށް 15 ފަރާތުގެ، ދުނިޔެ ދޫކޮށްފަ ދިޔަ 15 ފަރާތެއްގެ ތެރެއިން ހަތަރު ފަރާތެއް ފިޔަވާ އެ ހުރިހާ ފަރާތެއް ވަނީ މި އެއްވެސް ވެކްސިންގެ ޑޯޒެއް ނުޖަހާ. އެހެންވީމަ މިހެން ނަހައްދަވާ، އަޅުގަނޑުގެ އިލްތިމާސަކީ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވެކްސިނެއް މިހާރު އެންމެ ބޭފުޅުން ޖައްސަވަމުން ގެންދެވުން. ބައެއް ބޭފުޅުން މިކަމަށް ތަންކޮޅެއް ދުރުގަ އުޅުއްވަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ހިންގައިގެން މިހާރު އެބޭފުޅުންނަށް ފޯނު ކުރުމާ، އެ ގޭގެއަށް ދިޔުމާ، މިކަންތައްތައް ވެސް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑު މިކަމުން އަވަހަށް ސަލާމަތްވެ، އަޅުގަނޑުމެން އެހެންޏާވެސް ދިރިއުޅެމުން ގެންދިޔަ ދިރިއުޅުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް ވާސިލްވެވޭނެ، ކުރު މުއްދަތެއްގެ ތެރޭގަ ވާސިލްވުން އަޅުގަނޑުގެ ދުޢާއަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އެންމެ ފަހުގެ އަޕްޑޭޓް ހިއްސާކޮށްލާނަން. އިއްޔެ ހަވީރު 6ކުން މިއަދު ހަވީރު 6ކަށް 1004 މީހުން ވަނީ އަލަށް ޕޮޒިޓިވް ވެފަ. މީގެ ތެރޭގަ ގްރޭޓަ މާލެ އޭރިއާއިން 835 މީހުން، އަތޮޅު ތެރެއިން މީހުން ދިރިއުޅޭ ރަށްރަށުގަ 153 މީހުން، އަދި އޮޕަރޭޝަނަލް ރިސޯޓުން 12 މީހުން ވަނީ ޕޮޒިޓިވް ވެފަ. ލިވަބޯޑުން ހަތަރު މީހުން އަލަށް ޕޮޒިޓިވް ވެގެން ރިޕޯޓް ކޮށްފަވޭ. މި މުއްދަތު ތެރޭގަ 4030 ސާމްޕަލް ވަނީ ޓެސްޓް ކުރެވިފަ. އަދި މީގެ ތެރެއިން 18 އަހަރުން ދަށުގެ 240 ކުދިން ވަނީ ޕޮޒިޓިވް ވެފަ. އަދި 65 އަހަރުން މަތީގެ 41 މީހަކު ވަނީ ޕޮޒިޓިވް ވެފަ. މިވަގުތު މޮނީޓަރިންގ ވާ ރަށްތަކަށް ބަލާލާއިރު، 78 ރަށެއް ވަނީ މޮނީޓަރިންގ. އަދި އަލަށް އަލިފް ތޮއްޑޫ އަދި ރާ ދުވާފަރު ވަނީ މޮނީޓަރިންއަށް ލެވިފަ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސްލައިޑުން ދައްކާލާނަން. މި 2020 ވަނަ އަހަރުން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 14 މަސް މި ވޭތު ކުރަމުން މިދިޔައީ ކޮވިޑާ އެކީގަ. މިހާތަނަށް އައިއިރު މި 14 މަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ދުވަހަކުވެސް ފެނިފަ ނުވާ ވަރުގެ މަތީ އަދަދަކަށް މީހުން ވަނީ ޕޮޒިޓިވް ވެފަ. ހާއްސަކޮށް މި އޭޕްރީލް ފަހުކޮޅުން ފެށިގެން ޕޮޒިޓިވިޓީ ރޭޓް ވަނީ ވަރަށް މަތިވެފަ. ދެން އަންނަ ސްލައިޑުން އަޅުގަނޑު މި ދައްކާލަނީ މި އަހަރު ތެރޭގަ 2021 އަހަރުގެ ޖެނުއަރީން މޭއާ ހިސާބަށް ޕޮޒިޓިވް ވެފައިވާ ނިސްބަތުން ނިޔާވެފައިވާ މީހުންގެ އަދަދުތައް. ދެން އަނެއް އާންމުކޮށް ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް މި ހިސާބުގަ މި ދިޔައީ މި މަހާ އަޅާ ބަލާއިރު ވަރަށް ދަށްކޮށް. ދެން އަނެއް ނިޔާވެފައިވާ ނިސްބަތުން ގާތްގަނޑަކަށް އެކަމަކު ރާއްޖޭގަ އުޅެނީ 0.1އާ 0.3 ޕަސެންޓާ ދޭތެރޭ. މި މަހުގެވެސް ގާތްގަނޑަކަށް މޭ މަހުގެވެސް 28 މީހުން ވަނީ ޕޮޒިޓިވް ވެފަ، 71 މީހުން ނިޔާވެފަ. ދެން ގާތްގަނޑަކަށް ނިޔާވެފައިވާ ރޭޓް ގާތްގަނޑަކަށް މި އުޅެނީ ޑެތް ރޭޓް ގާތްގަނޑަކަށް އެއްވަރަކަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް އާއިލާއާ އެކީގަ މީގަ މި މަސައްކަތް ކުރާ ނަރުހުންނާ ޑޮކްޓަރުން އަދި މި އޮޕަރޭޝަންގަ އުޅޭ އެންމެނަށް ވެސް މިއިން ކޮންމެ މަރަކީ ހަމަ ވަރަށް އަސަރު ކުރާ، ނިޔާވެފައިވާ ކޮންމެ މީހަކާއެކީ އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް ހިތާމަ ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް ނަންބަރުތައް ދަށްކުރުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބޭނެ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ރާއްޖޭގަ އަދި މި މާލެ އަތޮޅު ތެރޭގަ ޕޮޒިޓިވިޓީ ރޭޓް. މިގޮތުން އޮރެންޖް ކުލައިގަ މިވަނީ ޕޮޒިޓިވިޓީ ރޭޓް. މުޅި ރާއްޖޭގަ ޕޮޒިޓިވިޓީ ރޭޓް އާންމުކޮށް އެވަރޭޖްކޮށް ގާތްގަނޑަކަށް މިއުޅެނީ 30 ޕަސެންޓްގަ. އަތޮޅު ތެރޭގަ ގާތްގަނޑަކަށް އާންމުކޮށް ޕޮޒިޓިވިޓީ ރޭޓް މިއުޅެނީ 20 ޕަސެންޓްގަ. އެކަމް މާލޭގަ ގާތްގަނޑަކަށް މި މޭ މަހުއްސުރެން 50 ޕަސެންޓް އަދި މިހާރު 45 ޕަސެންޓްގަ ޕޮޒިޓިވިޓީ ރޭޓް މިއުޅެނީ. އެހެންވީމަ އަދިވެސް ޕޮޒިޓިވިޓީ ރޭޓް ގްރޭޓަ މާލެ އޭރިއާގަ ފުދޭވަރަށް މަތިކޮށް މިއުޅެނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެންމެ މަސައްކަތް ކޮށްގެން އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް މި ނަންބަރުތައް ދަށްކުރުން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ސުވާލަކީ، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މިފަދަ ހާލަތަށް ގައުމު ވެއްޓުމުން ގައުމުގަ ތިބޭ ގާބިލް ފަރާތްތަކުގެ އެހީތެރިކަން ހޯއްދަވަމުން ގެންދަވާ. ރާއްޖޭގަ އެބަ ތިއްބެވި ހިންގުމުގެ ދާއިރާގަ ތަޖުރިބާ ލިބި ތިބި ފަރާތްތައް، މިސާލަކަށް ކުރީގެ ރައީސް ޔާމީން އަދި ބައިނަލްއަގްވާމީ ފެންވަރުގެ ތަޖުރިބާ ލިއްބައިގެން ތިއްބެވި ޑޮކްޓަރ ވަހީދު ފަދަ ބޭފުޅުން. މި ހާލަތުން އަރައިގަތުމަށްޓަކާ މިފަދަ ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ ހޯއްދެވުމަށް ރައީސް ނުވިސްނަވަންތޯ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ކޮވިޑްގެ ހާލަތު އެކަންޏެއް ނޫން، މުޅި ޖުމްލަ ގޮތެއްގަ ގައުމުގެ ހާލަތު ވަރަށް ބޮޑުތަނުން ވެސް ދަށަށް ގޮސްފަވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓުގަ އެބަ ތިއްބަވާ އެތައް ވަޒީރުންނެއް. މި ވަޒީރުންނާ މަތިކޮށްފަވާ ޒިންމާ އޭގެ ފުރިހަމަ ގޮތުގަ އަދާކުރަމުން ނުދާ ކަމުގެ ޝަކުވާ ތަކުރާރުކޮށް ރައްޔިތުން ކުރަމުން އަންނައިރުގަ، ސަރުކާރުން، ރައީސް އެބަ ވިސްނުންފުޅު ގެންގުޅުއްވަންތޯ ކެބިނެޓަށް އެދެވިގެންވާ ބަދަލެއް ގެނައުމުގެ އެއްވެސް ކަހަލަ ވިސްނުންފުޅެއް؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މިރޭގެ މައިގަނޑު އަމާޒަކީ ކޮވިޑާ ގުޅިގެން ހުރި އިޝޫތަކަށް އެޑްރެސް ކުރުން. އެހެންނަމަވެސް ތި ވިދާޅުވި ދެ ސުވާލު، އެއް ސުވާލަކީ ރާއްޖޭގަ ތިބި ގާބިލު ބޭފުޅުންގެ އެހީތެރިކަން ނުހޯދަނީ ކީއްވެގެންތޯއޭ؟ އަޅުގަނޑުމެން މިކަމުގަ މި ހެލްތް ސެކްޓާގަ ތިބި ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން މިހާރުވެސް ހޯދަމުން އެބަ ގެންދަން. އަޅުގަނޑަށް އެފަދަ ވަރަށް ގިނަ ބޭފުޅުންގެ ލަފަޔާ އިރުޝާދު ދުވަހުން ދުވަހަށް ލިބެމުންދޭ. އޭގެ އަލީގަ ހެލްތް މިނިސްޓްރީއާ ޑޮކްޓަރުންގެ ޓީމާ އެކީގަ ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެން މި ގެންނަނީ. ރާއްޖޭގަ ހުންނެވި ކޮންމެ ބޭފުޅަކަށް، ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް އެބައޮތް މިކަމުގަ އެހީތެރިވުމަށް އަމިއްލަ ގޮތުން ވެސް ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންތައްތައް. އަދި އަޅުގަނޑުމެންގެ ޓީމާ އެކީގަ ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް. އެގޮތުން ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް މަރުޙަބާ އަޅުގަނޑުމެން ކިޔަން މި ޓީމާ ގުޅޭ. މީ އެންމެންގެ ކަމެއްގެ ގޮތުގަ ނިކުމެގެން މިކަން ކުރެވޭނެ. އެނގިވަޑައިގަންނަވާނެ މީގެ ކުރީގަ އަޅުގަނޑުމެން ހަމަ ގިނަ މީހުން އެއްތަނަކަށް އެއްވެ އުޅުން މަނާވެސް ކުރިން. މީގެ ދެތިން ހަތަރު މަސް ކުރިން. އެއްވުންތަކާ، ދެން ގޮސް ޕާޓީތަކާ، ވެޑިން ޕާޓީތަކާ، އެހެން ގޮސް އެކަހަލަ ޕާޓީތައް ބޭއްވުން ވެސް މަނާކުރޭ. އެހެންނަމަވެސް، އެއިން އެއްވެސް ކަމަކަށް އިޖާބަ ނުދީ އުޅުނު ބަޔަކު އުޅުނު. ކޮންމެ މުޖްތަމައެއްގަ އުޅޭނެ. އޭގެ ސަބަބުން ވެސް ވަރަށް ގިނަ ބޮޑަށް، ވަރަށް ބޮޑަށް ފެތުރިގެން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެކަހަލަ ކަންތައްތައް މި ފެށޭ ލޮކްޑައުން ނޫނަސް މި ރެސްޓްރިކްޝަން ތެރޭގަ އެއްވެސް ބޭފުޅަކު ނުކުރެއްވުން. އޭރުން މިކަމުން އަރައިގަނެވޭނެ. ދައުލަތުގެ ސަރުކާރުގެ ކެބިނެޓް ތެރޭގަ އެވަގުތަކު މި ބަދަލު ގެންނަން ޖެހޭ ބަދަލެއް އަޅުގަނޑު މިދަނީ ގެންނަމުން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުގެ ކެބިނެޓުގަ ތިއްބެވި ބޭފުޅުން، މިވަގުތު ތިއްބެވި ބޭފުޅުން ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުން އެބަ ގެންދަވާ. އަޅުގަނޑުމެން ހަވާލުކުރާ ހުރިހާ ކަމެއް ހަމަ ވަރަށް ރަނގަޅަށް ކުރައްވަމުން އެބަ ގެންދަވާ. އެގޮތުން ފިނޭންސް މިނިސްޓްރީ ކަމަށްވިޔަސް، ހެލްތް މިނިސްޓްރީ ކަމަށްވިޔަސް، އިކޮނޮމިކް މިނިސްޓްރީ ކަމަށްވިޔަސް، ޓޫރިޒަމް މިނިސްޓްރީ ކަމަށްވިޔަސް، އެޑިއުކޭޝަން މިނިސްޓްރީ ކަމަށްވިޔަސް، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީ ކަމަށްވިޔަސް، ފިޝަރީޒް މިނިސްޓްރީ ކަމަށްވިޔަސް، އަދި ޕްލޭނިން މިނިސްޓްރީ ކަމަށްވިޔަސް، ދެން އެނަރޖީ، ސައިންސް އެންޑް ޓެކްނޮލޮޖީ މިހާރު އޮތީ އެއްކުރެވިފަ، އެ މިނިސްޓްރީ ކަމަށްވިޔަސް، އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ކަމަށްވިޔަސް، އެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގަ ވަރަށް ބޮޑަށް ބައިވެރިވެވަޑައިގެން އެބަ މަސައްކަތް ކުރައްވާ. މީގެ ތެރޭގަ އަޅުގަނޑަށް ކެބިނެޓްގެ އެއްވެސް މަގާމެއް އުނިވެގެން ނުދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކެބިނެޓަށް ފުރިހަމަ އިތުބާރާއެކީގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިގެންދަނީ. ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑު ގެންނާނަން އިރާދަކުރެއްވިއްޔާ. އިޤްތިޞާދީ ހާލަތުން އަރައިގަތުމަށް މަޝްވަރާ ކުރެވެމުން ދޭތޯ ނުވަތަ ކުރައްވަން ވިސްނަވަންތޯ އިނގޭތޯ؟ ތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީގަ ތިއްބެވި ބޭފުޅުން ވަރަށް ބުރަ، ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. މިދިޔަ އަހަރުވެސް އެކަނި އަޅުގަނޑުމެންނަށް އެހީގެ ގޮތުގަ، ލޯނާ އެހީގެ ގޮތުގަ 1.34 ބިލިއަން ޑޮލަރުގެ އެހީއާ ލޯނު އެބައޮތް ހޯދާ. މީ ރާއްޖޭގެ މި ފަހުގެ ތާރީހުގަ ނުކުރެވޭ ވަރު ކަމެއް. އެހީގެ ގޮތުގަ 872 މިލިއަން ޑޮލަރު އެބައުޅޭ އެހީއާ އެކި ގޮތްގޮތުން ލިބިފަ. ލޯނުގެ ގޮތުގަ 465 މިލިއަން ޑޮލަރު އެބައޮތް ހޯދާ. އެހެންވީމަ މިދިޔަ އަހަރުގެ އެ ދަތި އުނދަގުލުގަ އަޅުގަނޑުމެންނަށް އޭގެން އަރާގަނެވުނީ ފިނޭންސް މިނިސްޓްރީއާ ފޮރިން މިނިސްޓްރީން އެކުރި މަސައްކަތްތަކުގެ އަލީގަ. ހަމަ އެގޮތަށް މިއަހަރުވެސް މިހާތަނަށް އައިރުގަ މާކެޓަށް ގޮސް މި ދަތި ހާލަތުގަ 300 މިލިއަން ޑޮލަރުގެ ސުކޫކް މިވަނީ ވިއްކާ. އޭގެ ތެރެއިން މިއަންނަ އަހަރު ދައްކަންޖެހޭ 275 މިލިއަން ޑޮލަރުގެ 75% މިހާރު ވަނީ ދައްކާ ނިންމާ. އެ ކުރީގެ ސަރުކާރުން ވަރަށް ބޮޑު އިންޓްރެސްޓް ރޭޓެއްގަ ނަގާފަ އޮތް ލޯނެއް. އެ ލޯނު އަޅުގަނޑުމެންނަށް ދެއްކުމުގެ ސަބަބުން އިތުރު ފައިސާ ހޯދުމަށް މިވަގުތު ވަނީ ވަރަށް ބޮޑަށް ފަސޭހަވެފަ. އެގޮތުން އިރާދަކުރެއްވިޔާ، ކުރިއަށް އޮތްތަނުގައިވެސް ދަތިނުވެ މި އުނދަގުލުން ސަލާމަތްވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން އިކޮނޮމިކް މިނިސްޓްރީ އެ ކުރާނެ. މިކަމުގަ ރައީސް ޔާމީނުވެސް، ޑޮކްޓަރ ވަހީދުވެސް ހަމަ އެހީތެރިކަން ވެދެއްވަންވީ. އަޅުގަނޑުމެން ބަލައިގަންނާނަން. އަޅުގަނޑު ނިމާ އިނގޭތޯ ޖަޒީރާ ނޫހުގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، ރަޝިޔާ ވެކްސިންގެ 2 ލައްކަ ޑޯޒް ގެންނަ ވާހަކަ ވިދާޅުވެ ދެއްވައިފި. އެ ވެކްސިނަށް އޯޑާ މި ދެތިން ދުވަސް ތެރޭގަ އޯޑާ ދެއްވާނެ ކަމަށް ވިދާޅުވި. މި ވެކްސިން ލިބޭނެ ކަމުގެ ކިހާވަރުގެ ޔަގީންކަމެއް އޮވެގެންތޯ އެ އޯޑާ ތި ކުރައްވަނީ؟ ދެން ދެވަނަ ސުވާލަކީ، އެސްޓްރަޒެނެކާ ވެކްސިންގެ މި 6 ލައްކަ ޑޯޒް އެކި ޝިޕްމެންޓްތަކުން ޖޫން މަހު ލިބެން ފަށާނެ ކަމަށް ވެސް މީގެ ކުރިން ވިދާޅުވެފަ އެބަވޭ. ދެން އެ ވެކްސިން ޖޫން މަސް ޖެހި މިހާރު މި ހަފްތާއަކަށް ވެފަ ވާއިރު، އެ ވެކްސިން ލިބޭނެ ތާރީހެއް ވިދާޅުވެދާނެތޯ؟ ހެލްތް މިނިސްޓަރ ތަފްސީލީ ޖަވާބެއް ދެއްވާނެ. އޭގެ ކުރިން އަޅުގަނޑު ދަންނަވާނަން އިނގޭތޯ. އެއްވެސް ގައުމެއްގަ އަޅުގަނޑުމެން މި ދޭތެރޭ މަސައްކަތް ކޮށްފިން ބައިލެޓަރަލްކޮށް އެކި އެކި އަޅުގަނޑުމެންގެ ރައްޓެހި ގައުމުތަކާ އެކީގަ ވެކްސިން ހޯދުމަށް. ޔޫރަޕްގެ ވަރަށް ގިނަ ގައުމުތަކާ އެކީގަ ކުރެވިއްޖެ، އެމެރިކާއާ ވާހަކަ ދެއްކިއްޖެ، ކެނެޑާއާ ވާހަކަ ދެއްކިއްޖެ، އޮސްޓްރޭލިއާ އެބަ ވާހަކަ ދައްކާ. އެކަމަކު މިހާތަނަށް އަޅުގަނޑުމެންނަށް ޔޫރަޕްގެ ގައުމުތަކުން ދީފައި ޖަވާބަކީ ބައިލެޓަރަލްކޮށް ސީދާ އެއް ގައުމުން އަނެއް ގައުމަށް އަދި ތިމަންނަމެން ދޭކަށް ނުނިންމަމޭ. އޭގެ ބަދަލުގަ ވެކްސިން ތިމަންނަމެން ފޯރުކޮށްދޭނީ ޑަބްލިއުއެޗްއޯއަށޭ. އޭގެ ތެރެއިން އެހެން ދިމަދިމާ ޑިސްޓްރިބިއުޓް ކުރާނެ. ދެން ސްޕުޓްނިކްގަ މިކަމާގެން އަޅުގަނޑުމެންނަށް ފަށާގަނެވިގެން އަންނަނީ ވެސް އެގްރީމެންޓެއްގަ ސޮއިކޮށްގެން. މިނިސްޓަރ ނަސީމް އެ ގެންދަވަނީ އެކަން ކުރައްވަމުން. މިގަޑީގަ އަޅުގަނޑުމެން އެ ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. އެހެން ނޫނިއްޔާ އަނެއްކާވެސް ލިބުން ދަތިވެދާނެ. މި އެސްޓްރަޒެނެކާވެސް މީ އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ އެޕްރޫވް ކުރި އޯޑަރެއް. އަޅުގަނޑުމެން ޝެޑިއުލެއް ވެސް އެބަ ލިބިފަ ޖޫން މަހުން ފެށިގެން އެކަން ލިބޭނެ ކަމަށް. އެހެން ނަމަވެސް މިހާރު ގޮސް އޮތް ހިސާބެއް މިނިސްޓަރ ނަސީމް ތިބޭފުޅުންނަށް މި ހާމަކޮށްދެއްވާނެ. ތި ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލުކުރައްވަންވީ އެއްކަމަކީ، ދުނިޔޭގަ އަދިވެސް ގިނައީ އެންމެ ޑޯޒެއްވެސް، އެންމެ ޑޯޒެއްވެސް ނުލިބޭ ގައުމުތައް. އިރާދަކުރެއްވިޔާ، އަޅުގަނޑުމެންގެ އާބާދީގެ ގާތްގަނޑަކަށް 69%ަށް ފުރަތަމަ ޑޯޒް ޖަހާ ނިމިގެން މިހާރު މިތިބީ. ވަރަށް ބޮޑު އަދަދެއް އެއީ. އޭގެ ސަބަބުން ވެސް އެބަ ގައުމުތަކުން ވެކްސިން ދިނުމުގަ އެބަ މަޑުޖެހުމެއް އާދެ ރާއްޖެއަށް ފޯރުކޮށްދިނުމުގަ. މިދެންނެވިހެން އެންމެ ޑޯޒެއް ނުލިބޭ ކިތަންމެ ގައުމެއް ދުނިޔޭގަ އެބައޮތް. މިނިސްޓަރ ނަސީމާ އަޅުގަނޑު ފުރުސަތު އަރުވަން. މިހާރު ތިބޭފުޅުން ސުވާލު ކުރައްވައިފި މި ރަޝިޔާ ވެކްސިނާ ބެހޭ ގޮތުން، ސްޕުޓްނިކާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެންނަށް މިހާރު އެގްރިމެންޓް މިވަނީ ލިބިފަ، ސްޕުޓްނިކާ ބެހޭ އެގްރިމެންޓް. އެ އެގްރިމެންޓް މިހާރު އެޓޯނީ ޖެނެރަލް އޮފީހުން ދިރާސާ ކުރައްވައިފި، ދިރާސާ ކުރައްވާފަ ކޮމެންޓްތަކެއް ދެއްވާފަ އެބަހުރި. އެ މިހާރު އަޅުގަނޑު ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ވަނީ އެފަރާތަށް ފޮނުވާފަ. ދެން އެފަރާތުން އެ ޤަބޫލުފުޅު ކުރައްވާ އެ މިންވަރަށް އަޅުގަނޑުމެންނަށް އެ ކަންތަކާ ދޭތެރޭގަ ޝަކުވާ އުފުލިއްޖެ މިހާރު. އެހެން ނަމަވެސް، އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއް ކަމެއް އެކަންތައް ވާނީ. މިހާރު އަޅުގަނޑު ނެގޯޝިއޭޓް ކުރަމުން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެ އެގްރިމެންޓުގަ އަޅުގަނޑުންނަށް ސޮއިކުރެވޭނެ ގޮތް ވާނެ. އެޓޯނީ ޖެނެރަލް ފެނިވަޑައިގަންނަވާ ބައި މިހާރު ވަނީ ފޮނުވިފަ، ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް އެފަރާތަށް. ދެން މި އެގްރިމެންޓު އަޅުގަނޑުންނަށް އެކަންތައްތައް ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެގްރިމެންޓުގަ ސޮއިކުރާނެ. މިހާރު ހަމަޖެހިފަ އޮތްގޮތުން އަޅުގަނޑުމެން އެގްރިމެންޓުގަ ސޮއިކުރާތާ 4 ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ސަޕްލައި ކޮށްދެއްވާނެ ރަޝިޔާ ސަރުކާރު ފަރާތުން. އެއީ، ދެން އެސްޓްރާޒެނެކާ، އަޅުގަނޑުމެން އޯޑަރ ކުރި އެސްޓްރާޒެނެކާ މިހާރު އެބޭފުޅުންގެ މާލޭގެ އޭޖެންޓް ހަވާލު ކުރައްވާފަ އޮތީ ކްލިއަރ ކުރުމުގެ ކަންތައްތައް ވެސް. އެހެން ނަމަވެސް، އަދިވެސް އެބޭފުޅުންނަށް އެ މިކޮޅަށް ޝިޕް ކުރެވޭނެ ގޮތެއް ހަމަ ނުޖެހިގެން އެކަންތައް ނުނިމިގެން އުޅެނީ. އެހެންވީމަ އެބޭފުޅުން އެ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އަޅުގަނޑުގެ އުއްމީދަކީ ޖޫން މަހު ތެރޭގަ އެބޭފުޅުން ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ލިބުން. އެންމެ ފުރަތަމަ އޮތީ ޖޫންގެ ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ގޮތަށް. އަޅުގަނޑުމެން ވަރަށް ކަމްފަޓަބަލްކޮށް ތިބީ. އެހެންނަމަވެސް މިހާރު މި އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ ޖޫން މަހުގެ ކުރީކޮޅުގަ ލިބޭނެ ކަމަކަށް. އެހެން ނަމަވެސް، ޖޫން މަހުގެ ތެރޭގަ ލިބޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް. އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ރާއްޖެއާ މި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ ގުޅުން މިހާރު ވަރަށް ރަނގަޅު ހާލަތެއްގަ މިއޮތީ. މި ރައީސް އަޅުގަނޑު ސާފުކޮށް ދެއްވަފާނަންތޯ މި ރާއްޖޭގެ މިވަގުތު މި ކޮވިޑްގެ ހާލަތު މި އެއްގޮތުން އިންސާނީ އެހީތެރިކަން، އިންސާނީ ވަސީލަތްތައް ވަރަށް މަދު، އިންސާނީ އެހީތެރިކަމަށް ނުވަތަ އިންސާނީ ވަސީލަތްތަކުގެ އެހީތެރިކަން މިވަނީ ވަރަށް ބޮޑަށް ބޭނުންވެފަ. ތިބޭފުޅުން ރަސްމީކޮށް އެއްވެސް ގައުމެއްގެ އެހީތެރިކަމަށް އެދިފަ ވާނެތޯ؟ އަދި އެދިފަ ނުވާކަމަށް ވާނަމަ ބައިނަލްއަގްވާމީ އެހީތެރިކަމަކަށް ރާއްޖެ އެދޭނީ ކިހާ ހިސާބަކުންތޯ؟ ދެން ދެވަނަ ކަމަކަށް 375 މިލިއަން ރުފިޔާގެ ލޯން ސްކީމެއްގެ ވާހަކަ އަނެއްކާވެސް ރައީސް ދެންމެ ތި އިއުލާން ކުރެއްވި. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު އެއްގޮތް ރައީސް އެކި ފަހަރު އެކި ޕްލެޓްފޯމްތަކުގަ ވިދާޅުވެ ދެއްވާފަނީ. އަޅުގަނޑުގެ ސުވާލަކީ މި ލޯން ސްކީމްތަކަށް ނުވަތަ މި ވެދެއްވާ އެހީތެރިކަމަށް ފައިނޭންސް ހޯއްދަވަނީ ކޮން ގޮތަކަށްތޯ؟ ބޭރުގެ ލޯން އެހީއަށް އަނެއްކާވެސް ބަރޯސާ ވަނީތޯ ނުވަތަ އެމްއެމްއޭ ތެރެއިން ފައިސާ މި ޗާޕްކޮށްގެން އެ މަސައްކަތް އަނެއްކާވެސް ކުރައްވަން ގަސްތު ކުރައްވަނީތޯ؟ އަޅުގަނޑު ހިތުން ރައްޔިތުންނަށް އެކަން ރައީސް ސާފުކޮށްދެއްވަން ބޭނުންފުޅު ވާނެ. އެހެންވީމަ، މި ރައްޔިތުންނަށް ވެދެއްވާ އެހީތެރިކަމުގަ މި ފައިނޭންސް ހޯއްދަވަނީ ކިހިނެއްކަން ސާފުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ ރައީސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމީދު. މި އަޅުގަނޑު މި ދެންނެވީ ބީއެމްއެލް ތްރޫކޮށް މި ދޫކުރާ 20 މިލިއަން ޔޫރޯގެ ލޯން ސްކީމަކީ، މިދިޔަ އަހަރުވެސް އަޅުގަނޑުމެން މީގެ 20 މިލިއަން ޑޮލަރުގެ ސްކީމެއް ވާނީ ތައާރަފްކޮށް، ވިޔަފާރިވެރިންނަށް ދޫކޮށްފަ. މިއީވެސް ޔޫރަޕިއަން މި ބޭންކުން އަޅުގަނޑުމެން ބޮރޯ ކުރާ ވަރަށް ދިގު މުއްދަތުގަ ދައްކާ ގޮތަށް ނަގާ ފައިސާ. މި ސަރުކާރުގެ، މި ދައުލަތުގެ މާލިއްޔަތުގެ ތެރެއިން އަޅުގަނޑުމެން އެ ނަގާ ފައިސާއެއް ނޫން. މި ޔޫރަޕިއަން އިންވެސްޓްމަންޓް ބޭންކުން މި ނަގަނީ 20 މިލިއަން ޔޫރޯ. މި ވަރަށް ދުވަސް ވެއްޖެ އަޅުގަނޑުމެން މި ކަމުގަ ނެގޯޝިއޭޓް ކުރާތާ. އިރާދަކުރެއްވިޔާ ޖޫން މަހުގެ ތެރޭގަ މިކަން ހަމަޖެހިގެން ދާނެ ކަމަށް މިވަނީ. އޭރުން އަޅުގަނޑުމެން ކުރިއެކޭވެސް އެއްގޮތަށް އެކަން ކުރިއަށް ގެންދާނަން. ބޭރުގެ ހިއުމަން ރިސޯސްގެ އެހީތެރިކަން ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން. އެގޮތުން ބަންގްލަދޭޝްގެސް އަޅުގަނޑުމެން އެދުނީ. އަދި އިންޑިއާގަސް އެ ވާހަކަ ދެކެވިފަވީ. އަދިވެސް ހުރި ބައެއް ގައުމުތަކާ އެކީގަ އެ ވާހަކަ ދެކެވިފަ އެބަހުރި. އެހެންނަމަވެސް އެއިން ކޮންމެ ގައުމެއްގަވެސް އެތެރޭގެ ހާލަތު ހުރި ގޮތުން މިވަގުތު އެއުޅެނީ ހަމަ އެއްވެސް ކަހަލަ އެހީތެރިކަމެއް ފޯރުކޮށް ނުދެވިގެން. އެހެންނަމަވެސް މިނިސްޓަރ ނަސީމް އެބަ މަސައްކަތް ކުރައްވާ މިހާރުވެސް ޑޮކްޓަރުންނާ ނަރުހުން ހޯއްދެވުމުގެ މަސައްކަތްތަކެއް އެ ގާތްގަނޑަކަށް ނިމި، ޖޫން މަހުގެ ފަހުކޮޅާ ހިސާބުން 140 ނަރުހުން، 100 ނަރުހުންނާ 40 ޑޮކްޓަރުން ރާއްޖެއަށް އިރާދަކުރެއްވިޔާ ލިބޭނެ. އަދި މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އަވަށްޓެރި އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭ ގައުމުތަކާ އެކީގަ ވާހަކަ ދައްކައި މިކަމުގަ އެހީތެރިކަމެއް ހޯދޭތޯ. ނަސީމް މިއަށް އެއްޗެއް އިތުރުކޮށްލައްވާ އެއްކަމަށް ވަންޏާ. އަޅުގަނޑުމެންނަށް އަވަށްޓެރި ގައުމުތަކުން މި ލިބޭ މިކަހަލަ މި އެ ހިސާބުގަނޑުގަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ކުޑަކުޑަ ދަތިތަކެއް ދިމާވެގެން މިއުޅެނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެޕްލައި ކޮށްފަ ތިބި މީހުން ވަރަށް ގިނަ އަދަދަކަށް މީހުން އެޕްލައި ކޮށްފަ އެބަ ތިބި. އެމީހުންނާ އެމީހުންގެ ހަދަންޖެހޭ ހުރިހާ އިންޓަވިއުތަކާ އެއްޗެއް މިހާރު އަޅުގަނޑުމެން ދަނީ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ ހަމަ ރައީސް ޖުމްހޫރިއްޔާ ދެންމެ ވިދާޅުވި ގޮތަށް މި ޖޫން މަހުގެ މެދެއްހާ ހިސާބުގަ އެމީހުން ގެނެވެން ފެއްޓޭނެ އަޅުގަނޑުމެންނަށް. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަސޭހަ ވާނެ. ދެން އަޅުގަނޑުމެން މި ތަންކޮޅެއް ދުރު ހިސާބުން ވެސް މީހުން ގެނެވޭތޯ މަސައްކަތް އެބަ ކުރަން. އެހެންވީމަ އެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ވާހަކަ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލަން. އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑުމެންނަށް މިކަންތައްތަކުން އަރައިގަތުމަށްޓަކާ މިހާރު ރާއްޖޭގެ އެތެރެއިން އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ކަންތައްތައް ވެސް އެބަހުރި. ޓޫރިޒަމް މިނިސްޓްރީ، ޓޫރިޒަމް ދާއިރާގެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެ ތަންތަނަށް މަސައްކަތް ކުރައްވާ ޑޮކްޓަރުންނާ ނަރުހުންގެ އެހީތެރިކަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމަށް ވަނީ، ލިބޭނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ އެ އެންގަލް ވެސް އަޅުގަނޑުމެން އެކްސްޕްލޯ ކުރާނަން. މި ހިސާބުން އަޅުގަނޑު އިތުރަށް އަދި އެއްޗެއް ދެންނެވޭކަށް ނެތް. ކަންތައްތައް ސާފުވިހާ އަވަހަކަށް އަޅުގަނޑު ޕްރެސްއާ ހިއްސާ ކުރާނަން. ބޭފުޅުން މި މީހުން އަންނާނެ ދުވަސްވަރާ ދޭތެރޭގަ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަޒާން ދިޔަރެސް ނޫން. އަޅުގަނޑު ދެ ސުވާލު މަތި. ފުރަތަމަ ސުވާލަކީ މިދިޔަ އަހަރު ބަޖެޓަށް ފައިސާ ހޯދަން ސަރުކާރުން އެއްކަމަކަށް މިކުރި ކަމަކީ މި ޑެޓް މަނިޓައިޒޭޝަން ނޫނީ މަނިޓަރީ ފައިނޭންސިން. ދެން އޭރު ސަރުކާރުގެ އުއްމީދަކަށް ވެފަ އޮތީ މި ފޮރިން އެއިޑް ޔުޓިލައިޒް ކޮށްގެން މި އެކްސެސް ލިކުއިޑިޓީ މޮޕް އަޕް ކޮށް ކަންތައް ހަމައަކަށް އަޅަން. ދެން އެކަމަކު އަނެއްކާވެސް މިއަހަރު ހަމަ މި އެކްސެސް ލިކުއިޑިޓީ މި ސިސްޓަމް ތެރެއަށް ދައުރުވާނެ ކަހަލަ ގޮތަކަށް އިންތިޒާމް ކުރެވިގެން މިއައީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ހިލޭ އެހީ ގޮތުގަސް މިއަހަރު އަނެއްހެން ގާތްގަނޑަކަށް ލިބިފަ މިއިނީ އަންދާޒާ ކުރިވަރު ގާތްގަނޑަކަށް 3% ވަރު މި ލިބުނީ. އެހެން މީގެ ނަތީޖާއަކަށް ވެފަ މިއޮތީ ކުރިއާ އަޅާ ބަލާއިރު އިމްޕޯޓްގެ މިންވަރު ދަށްކަމުގަ ވިޔަސް ޑޮލަރުގެ އަގު ބާޒާރުގަ މިހިރީ އަދިވެސް 18 ރުފިޔާ، 19 ރުފިޔާ ރޭންޖުގަ. ދެން އިޤްތިޞާދީ މާހިރުން ވިދާޅުވޭ މިދާ ގޮތަށް ދާނަމަ ދިވެހި ފައިސާ ޕާމަނެންޓްކޮށް ޑިވެލިއު ވުމުގެ ފުރުސަތު ބޮޑޭ. ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑެތި ސްޓްރަކްޗަރަލް ޑެމޭޖްތަކެއް ވުމުގެ ފުރުސަތު އެބައޮތޭ. އަޅުގަނޑު ސުވާލަކީ ދިވެހި ފައިސާގެ އަގު ދާއިމީ ގޮތެއްގަ ވެއްޓި ނުދީ ހިފަހައްޓަން އަދި ޖުމްލަކޮށް މި ޕޯސްޓް ޕެންޑެމިކް ޕީރިއަޑެއްގަ ގެންގުޅުއްވާނެ އެކޮނޮމިކް ރިކަވަރީއަކީ ކޮބައިތޯ، އެކޮނޮމިކް ރިކަވަރީ ޕްލޭނަކީ ކޮބައިތޯ ސަރުކާރުން ރައީސްގެ އެއްވެސް ވިސްނުންފުޅެއް އެބަހުރިތޯ މިހާރު އެކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތުގެ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން ރައީސް ނޫސްވެރިންނާ ބައްދަލުކޮށްފަ ވިދާޅުވި މި ކޮވިޑުގެ އެންމެ ގޯސް ހާލަތަށް ތައްޔާރުވުމުގެ ގޮތުން 200 އައިސީޔޫ އެނދު ގާއިމް ކުރައްވާނެ ވާހަކައަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރައްވާނެ ކަމަށް ވިދާޅުވި. އެކަމަކު އަދިވެސް މާލެ ސަރަހައްދުގަ ކޮވިޑަށް ހާއްސަކޮށް މިހިރީ ގާތްގަނޑަކަށް 20އަކަށް އެނދު ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު އައިސީޔޫ އެނދު. ދެން އަނެއްކާ ސަރުކާރުން އޭރު ވަރަށް ގަދައަށް ދެއްކި ވާހަކަ ފްލޯޓިން ހޮސްޕިޓަލެއްގެ ވާހަކަ ވެސް ހަރުއަޑުން ދެއްކި. އެކަމަކު މިހާރު ދުވާލަކު 1000 މީހުން ޕޮޒިޓިވް ވަމުން އަންނައިރު ފްލޯޓިން ހޮސްޕިޓަލެއް ވެސް ނެތް، އެ ވިދާޅުވި 200 އެނދެއް ވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ ސަރުކާރުން ގަބޫލު ކުރައްވަންތޯ މިހާރު ޕެންޑެމިކް މެނޭޖް ކުރައްވުމުގަ މަނިކުފާނާ ސަރުކާރު ފެއިލް ވެއްޖެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަދި އަޅުގަނޑުމެން މި ކޮވިޑަށް ތައްޔާރުވަމުން އައީ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި އަންދާޒާތަކެއްގެ މައްޗަށް ބަލައި. އަޒާން ތި އިޝާރާތް ކުރައްވާ އަނީ އެކަމަށް ކަންނޭނގެ. އެއާ ގުޅިގެން އަޅުގަނޑުމެން މާލެއާ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ފެސިލިޓީސްތައް ޤާއިމް ކުރި. އިރާދަކުރެއްވިއްޔާ އެ ފެސިލިޓީސްތައް ފުރިގެން، އެ ފެސިލިޓީސްތަކަށް ނުކަތާ ވަރަކަށް އަދި މައްޗަކަށް ނުދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ދަތިވަނީ ހިއުމަން ރިސޯސް، މޭންޕަވަރގެ ދަތިކަމެއް މިއުޅެނީ. މިސާލަކަށް ހުޅުމާލޭ މެޑިކަލް ފެސިލިޓީގަ ބަލާއިރުގަ، އެތަނުގަ އެބަހުރި 276 އެނދު. އައިސީޔޫ 11 އެނދު. އައިސީޔޫ ވެންޓިލޭޓަރާއެކު އެބަހުރި 18 އެނދު އެތަނުގަ. ދެން އެތަނުގަ އެބަ މިހާރު ހިދުމަތް ކުރަމުން ގެންދޭ 116 ނަރުހުން. އަޅުގަނޑުމެންނަށް މި ލަފާ ދެއްވާފަ އޮތީ ކޮންމެ ބަލި 10 މީހަކަށް ނަރުހެއް ހުންނަ ގޮތަށް ހަމަޖައްސަދޭން. އަދި ކޮންމެ ބަލި 10 މީހަކަށް އެހީތެރިވާނެ އެޓެންޑެންސެއް ގެ އެހީތެރިކަން ފޯރުކޮށްދޭން. ޑޮކްޓަރުން ކޮންމެ 20 ބަލި މީހަކަށް ޑޮކްޓަރެއް އެތާ ބަހައްޓަން ޖެހޭނެ ކަމަށް. އެ ނިސްބަތުން އަޅުގަނޑުމެން އެތަނުގެ ފެސިލިޓީސް ގާއިމު ކޮށްފަ މިހާރުވެސް އެއޮތީ. އެހެން ނަމަވެސް އެތަނުގެ ވެސް ބައެއް ދަތިތައް އެބަ ހުރިކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެ ދަތިތައް ހައްލު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިގެންދަނީ. މި އަޅުގަނޑުމެން، އަޅުގަނޑު ކުރިން ވެސް މި ދަންނަވާ އަޒާން މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ހޯދިފަ ހުރި އެ ހިލޭ އެހީއާ ލޯނުގެ ތަފްސީލްތައް. ގާތްގަނޑަކަށް 1.34 ބިލިއަން ޑޮލަރުގެ ހިލޭ އެހީއާ ލޯނުގެ، ލޯނު އަޅުގަނޑުމެންނަށް ބަޖެޓަށް މިދިޔަ އަހަރު އެބައި ހޯދިފަ. އެއީ، އެ ލޯނުގެ ގޮތުގަ 465 މިލިއަން ޑޮލަރާ، އެހީގެ ގޮތުގަ 872 މިލިއަން ޑޮލަރު، 1.3 މިއޮތީ ދީފަ. އެހެންވީމަ، އެ ދަތި ހާލުގަ ދައުލަތުގެ ބަޖެޓް ގެ ޚަރަދުތައް ބެލެހެއްޓުމަށްޓަކާ ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވިފަ އޮތްކަމަށް އަޅުގަނޑު ދެކެން. އަޅުގަނޑެއް ނުދެކެން މިކަމުގަ ސަރުކާރު ފެއިލްވެފަ އޮތްކަމެއް. ދެން މިއަހަރު އަޅުގަނޑުމެން އަންދާޒާކޮށްގެން މި ތިބީ އިކޮނޮމިކް ރިކަވަރީއެއް އަންނާނެ ކަމަށް. އައިއެމްއެފްއާ ވޯލްޑް ބޭންކުން ބުނެފަ އޮތީ 17އާ 18% އަޅުގަނޑަށް ހަނދާންވަނީ މިއަހަރުގެ ރިކަވަރީ އުޅޭނެ ކަމަށް. އެހެންނަމަވެސް މިހާރު އަންދާޒާ ކުރާ ގޮތުން ރާއްޖެއަށް 1 މިލިއަން ޓޫރިސްޓުން އަތުވެއްޖެ ކަމަށް ވަންޏާ 21%އާ 28%އާ އެ ދޭތެރޭގަ ކުރިއެރުމެއް ލިބޭނެ. މިހާތަނަށް ރާއްޖެ އަތުވެއްޖެ 444,885 މީހުން މި ފަސް މަސް ދުވަހު ތެރޭގަ. އަޅުގަނޑުމެންނަށް މި ކޮވިޑުން އަރާގަނެވި ޖުލައި މަހުގަ ރިސޯޓްތައް ހުޅުވުނުކަން ވެސް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ އަންދާޒާއާ ހިސާބަށް ދާނެ. އެހެންކަމަށް ވަންޏާ، އިގްތިސޯދު ކުރިއަރާނެ ކަމަށް އަޅުގަނޑުމެން އެބަ ގަބޫލުކުރަން 21.28%. މީ ރަނގަޅު މަސައްކަތެއް ކަމަށް އަޅުގަނޑު މި ދެކެނީ. އެހެންމާ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، ހުރިހާ އެންމެން ވެސް އެކީގަ ކުރަންވީ ކަމަކީ، މި ކޮވިޑުން އަރާގަތުމަށް މަސައްކަތްކުރުން. އިރާދަކުރެއްވިއްޔާ ޖުލައި މަހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މިކުރެވޭ މަސައްކަތްތަކުން އަރާގަނެވޭނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. އެހެންކަމަށް ވަންޏާ ދަތިނުވެ އަޅުގަނޑުމެން ބަޖެޓާ އެކީގަ ކުރިއަށް ދެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިނިސްޓަރ ނަސީމް އެ އައިސީޔޫ ބެޑްތަކާ ބެހޭ ގޮތުން ތަފްސީލް ދެއްވާނެ. އަޅުގަނޑުމެން މިހާރު އެކި އެކި ތަންތަނުގަ ހުރި އައިސީޔޫ ބެޑްތަކުގެ ތަފްސީލް އަޅުގަނޑު އަރުވާލަން ތިބޭފުޅުންނަށް. މި ޑީއެޗް 11ގަ ނުވައެއް، ހުޅުމާލެ ފެސިލިޓީގަ 11، އައްޑޫގަ 10އެއް، އޭދަފުށީގަ 15، ފުނަދޫގަ 15، އެއީ ށަވިޔަނި ފުނަދޫ. ދެން ގާފް އަލިފް ވިލިނގިލީގަ 18، ގާފް ދާލް ތިނަދޫގަ ހައެއް، ލާމް ގަމުގަ 12، ޏަވިޔަނި ފުވައްމުލަކުގަ ތިނެއް. އެ މިހާރު އަޅުގަނޑު މިވަނީ 15އަށް އިތުރު، ފަހަކަށް އިތުރުކުރަން. ހާ އަލިފް އިހަވަންދޫގަ ތިނެއް. އެހެންވީމަ ފުދޭވަރަކަށް އައިސީޔޫ ބެޑްސް މިހާރު މި ރާއްޖޭގަ އެބަހުރި. ދެން މި އައިސީޔޫ ވެންޓިލޭޓަރސް އެބަހުރި 37އެއް. މިހާރު އަޅުގަނޑުމެން އަތުގަ މުޅިއެކު ރާއްޖޭގަ އެބަހުރި 100އަށްވުރެ ގިނަ ވެންޓިލޭޓަރސް. އެހެންވީމަ މި ބޭނުންވި ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑަށް ފޮނުވާލެވޭ ކަހަލަ ގޮތަކަށް ހަމަޖެހިފަ ހުރީ. ވާހަކަ ތަފްސީލް ދަންނަވާލީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު މި އިފްރާޒް މިހާރު ނޫހުގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ކޮވިޑް ބަލީގަ ވަރަށް ގިނަ ބަޔަކު މިހާރު ދާއިރު، އަދި ބަލި ޖެހޭ މީހުންގެ އަދަދު އިތުރުވަމުން ދާއިރު ވަރަށް ގިނަ ބަޔަކު އެބަ ޝަކުވާ ކުރޭ ފަރުވާ ލިބުމުގެ ލަސްތަކެއް ހުރި ކަމަށް. ގަބޫލު ކުރައްވަންތޯ މި އެހާ ގިނަ ބަޔަކު ނިޔާވެގެން މި ދަނީ އެކަށީގެންވާ ފަރުވާ ނުދެވިގެން ކަމަށް؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ރާއްޖޭގަ މިހާރު އެކަށީގެންވާ ވަރަށް ވެންޓިލޭޓަރާ، އޮކްސިޖަންއާ އަދި ސިއްހީ ސާމާނު އެބަ ހުރިތޯ؟ އާދެ، އަނެއް އަޅުގަނޑުމެން އަނެއްހެން ބަލާލާއިރު ގާތްގަނޑަކަށް ޑެތް ރޭޓް މިއުޅެނީ 0.3 ކަމަށް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ހަމަ އަނެއް ވަރަށް ދަތިތަކާ އެބަ ކުރިމަތިވޭ ހުޅުމާލެ ފެސިލިޓީގަވެސް. ހާއްސަކޮށް އެތާގެ އަނެއް ނަރުހުން އަނެއް މަދުވީމަ ޕޭޝަންޓުންނާ އަޅާ ބަލާއިރު. ދެން މިވަގުތު ހުޅުމާލޭގަ އައިސީޔޫގަ މިވަނީ 11 ބެޑް ހުރިކަމުގަ ވިޔަސް، ފަސް މީހުން އަނެއް ވެންޓިލޭޓަރ މި ބޭނުން ކުރަނީ. އެހެން އަދިވެސް އައިސީޔޫ ބެޑް އެބަހުރި. އެކަމަކު ބެޑް ހުއްޓަސް އަޅުގަނޑުމެންނަށް އެންމެ ދަތިކަމަކަށް ދިމާވަނީ އަސްލު ނަރުހުންގެ މަދުކަމުން، އޭގަ އެއްކޮށް ޑޮކްޓަރުންގެ ވެސް މަދުކަމުން. ދެން މިގޮތަށް ދަނީ ނަމަ، އަސްލު އަޅުގަނޑުމެންގެ ޑެތް ރޭޓް މިއަށްވުރެ މަތިވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑު. ތި ވިދާޅުވިހެން ހަމަ އަޅާނުލެވި ހަމަ ހިނގާދާނެ. އެކަމަ އަދި މިވަގުތު އަޅުގަނޑުމެންގެ މި ދައްކާ ގޮތުން އެހުރީ ހަމަ އެވަރަށް. އެކަމަކުވެސް އިތުރަށް މަސައްކަތްކޮށް ހަމަ ނޫނިޔާމުން ކުރިން ދެނެގަނެވިއްޖާ މިއަށްވުރެން ވެސް ދަށްކުރުމުގެ ފުރުސަތު ހަމަ އޮވެދާނެ. ޝުކުރިއްޔާ. ޑޮކްޓަރ ނަޒްލާ އެ ވިދާޅުވީ މީގަ އުޅޭ ދައްޗަކީ އަޅުގަނޑުމެންގެ ފެސިލިޓީސް އެބަހުރި، ވެންޓިލޭޓަރ ވެސް އެބަހުރި، އޮކްސިޖަން ވެސް އިރާދަކުރެއްވިއްޔާ އެބަހުރި. އެހެންނަމަވެސް، މީހުންގެ ދަތިކަން މި އުޅެނީ. ހަމައެކަނި ހުޅުމާލޭ މެޑިކަލް ފެސިލިޓީއަށް ބެލިކަމުގަ ވިޔަސް، އެތަނުގަ މިތިބީ 116 ނަރުހުން. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ، ނަރުސްކަން ކިޔަވަމުން ގެންދާ 144 ދަރިވަރަކު އެބަ ތިބި. އޭގެ ތެރެއިން ބައެއް ކުދިން މިހާރު އެތަނުގަ މަސައްކަތް ކުރަން އެއްބަސްވެ އެކަމަށް ނިކުންނަމުން އެދަނީ. މިހާރު 14 ކުއްޖަކު މިއަދު މަސައްކަތަށް ނިކުމެއްޖެ. އޭގެ އިތުރަށް 15 ކުއްޖަކު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެ ދުވަހުގެ ތެރޭގަ ނިކުންނާނެ. އަދި އޭގެ އިތުރުން އެތަނުގެ ހިދުމަތްތައް، ބަލި މީހުންނަށް ދޭ ހިދުމަތްތައް ރަނގަޅުކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް މެދުވެރިކޮށް، އެތަނުގެ އެޓެންޑެންޓުންގެ ގޮތުގަ 62 މީހަކާ ކޯލް ސެންޓަރެއް ގާއިމްކޮށް، 31 ފަރާތެއް މެދުވެރިކޮށް، އެ މަސައްކަތް ވެސް ފެށިގެން އެބަދޭ. އެއީ އެތާ ތިބޭ އެ ބަލި މީހުންގެ އާއިލާތަކުން ގުޅާ ފޯނުތަކަށް ޖަވާބުދީ، އެ ފަރާތްތަކުގެ ބެލެނިވެރިކަމުގަ ތިބޭ ފަރާތްތަކާ ހިސާބަށް އެ މައުލޫމާތު ގެންގޮސްދިނުން. މީގެ އިތުރުން ޖެންޑަރ މިނިސްޓްރީގެ ފަރާތުން ސޯޝަލް ސަރވިސްގެ، ޖެންޑަރ ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސްގެ މުވައްޒަފުންގެ 20 މީހުންގެ ޓީމެއް އެކުލަވާލާ އެތަނުގަ ތިބޭ ފަރާތްތަކަށް ސޯޝަލް ކެއާ ދިނުމުގެ މަސައްކަތް މިހާރު އެބަ ކުރިއަށް ގެންދޭ. މި ހުޅުމާލޭ މެޑިކަލް ފެސިލިޓީގެ ޚިދުމަތްތައް ރަނގަޅު ކުރުމަށްޓަކާ މިހާރު ކުރަމުންދާ މަސައްކަތަކީ. އަދި އޭގެ އިތުރުން ހުޅުމާލޭގަ އިތުރު 270 އެނދުގެ ފެސިލިޓީއެއް ގާއިމް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން. ދެން ހުޅުމާލޭ މެޑިކަލް ފެސިލިޓީއަށް ދިމާވެފަ ހުރި ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ހުޅުމާލޭ ހޮސްޕިޓަލް ވެސް ގާތްގަނޑަކަށް އެކީގަ މިހާރު އެވަނީ ކޮވިޑަށް ޚާއްޞަ ކުރެވިފަ. 80 އެނދު އެތަނުން އެބަ އަޅުގަނޑުމެން ނަގަން. މިހާރު 40 އެނދު އެބަ ބޭނުން ކުރޭ. އިތުރު 40 އެނދު ކުރިއަށް އޮތް ދެތިން ދުވަހު ތެރޭގަ ބޭނުން ކުރެވެން ފަށާނެ. އޭގެ އިތުރުން އޭޑީކޭ ހޮސްޕިޓަލާއެކީގަސް މިހާރު ވާހަކަ ދެކެވެމުން އެބަދޭ. އެތަނުން ކޮންމެސް ވަރެއްގެ އެނދު ލިބޭތޯ. އަޅުގަނޑު ހިތުން އޮތް މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކޮންމެސް ކޮޅެއްގަ ޖެހޭނެ. މިހާރުވެސް އޭޑީކޭ ހޮސްޕިޓަލުން އޮންލައިންކޮށް އެބަ ޚިދުމަތްތަކެއް ދެމުން ގެންދޭ. މީގެ އިތުރުން ޓްރީޓޮޕުން މިހާރު ވަނީ ހުޅުމާލޭ ހޮސްޕިޓަލަށް ފަރުވާދާ އެހެން ބަލިތަކަށް ފަރުވާދާ މީހުން އެތަނަށް ބެލުން އަޅުގަނޑުމެން ބަދަލުކޮށްފަ. އެހެންވީމަ، މި ހުރިހާ ކަމަކާ އެކީގަ މިވަގުތު މި އޮތް ދަތި އުނދަގުލުން ސަލާމަތްވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ގޭސްގެ ވާހަކަ ވިދާޅުވި އަޅުގަނޑުމެން އަތުގަ އެބަ ހުރި މިހާރު 5700 އަޅުގަނޑުމެން މި ކިޔާ ޖަމްބޯ ބޮޑެތި ގޭސް ފުޅި. އެއީ މިކަން ފެށުނު އިރުގަ އަޅުގަނޑުމެންނަށް ޓެކް ޓީމުން ދީފަ އޮތް އޯޑަރެއް. އެއާ އެއްވަރަށް އަޅުގަނޑުމެން މިހާރު ރާއްޖޭގަ ހުންނާނެ. އޭގެ އިތުރުން 2000 އޮކްސިޖަން ސިލިންޑަރު ހޯދުމުގެ މަސައްކަތް އަދިސް ކުރިއަށް އެބަދޭ. މިހާރުވެސް އޮކްސިޖަން އެޅޭނެ މި މާލޭގެ، ހުޅުމާލޭގަ ދެ ޕްލާންޓް އެބަ ހުރި. އައްޑޫގަ އެކަން ކުރިއަށް ގެންދެވޭނެ، ކުޅުދުއްފުށީގަ ގެންދެވޭ، އައިޖީއެމްއެޗްގަ އެބަ ހުރި. އަދި އައިޖީއެމްއެޗްގަ ވަކިން އެ ބޭފުޅުންގެ އަމިއްލަ އަށް އެބަ އޮޕަރޭޓް ކުރޭ ދެ ޕްލާންޓެއް. އޭގެ ތެރެއިން އެއް ޕްލާންޓުގަ ކުޑަ މައްސަލައެއް ޖެހިގެން އުޅެނީ. އެހެންނަމަވެސް ވަރަށް އަވަހަށް އެވެސް އޮޕަރޭޝަނަށް ގެނެވޭނެ. އެހެންވީމަ ގޭސްގެ މައްސަލައެއް އިރާދަކުރެއްވިޔަކާ އަދިއެއް ކުރިމަތިވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅު މާހަތް، ސަން ޓީވީ. މި އަޅުގެ ފުރަތަމަ ސުވާލަކީ މި ރައީސް ދެންމެ ވިދާޅުވެއްޖެ މި ކޮވިޑް މެނޭޖް ކުރުމުގަ ސަރުކާރު ފެއިލްވެފައިވާ ކަމަށް ގަބޫލެއް ނުކުރައްވާ ކަމަށް. އެހެންނަމަވެސް ދުވާލެއްގެ މައްޗަށް ފެންނަ ކޭސަސްތަކުގެ އަދަދު 1000ށް ވުރެ މަތީގަ ހުރިއިރު ރާއްޖޭގެ ރަށްތަކުން ފެންނަ ކޭސަސްތަކުގެ އަދަދުވެސް މިވަނީ ވަރަށް ބޮޑުތަނުން ހަގީގަތުގަ އިތުރުވެފަ. އެހެންކަމުން އަދި ގިނަ ރަށްތައް މިވަނީ ލޮކްޑައުންގަ، 70އަށް ވުރެ ގިނަ ރަށް މިވަގުތު މިއޮތީ މޮނިޓަރިންގ ހާލަތުގަ. އެހެންކަމުން ކިހިނެއްތޯ ތި ވިދާޅުވީ ހަގީގަތުގަ ސަރުކާރު ފެއިލްއެއް ނުވާ ކަމަށް؟ އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވޭ ގިނަ ރަށްތަކުގަ މި ރަނގަޅު ފެސިލިޓީއެއް ނެތްކަން، ފަރުވާއެއްވެސް ނުކުރެވޭކަން. އެހެންކަމުން ދެވަނަ ޑޯސްގެ މުއްދަތު ހަމަވީއިރަކުވެސް ގިނަ ރައްޔިތުންނަށް މިތިބީ ވެކްސިން ޖެހޭނެ ގޮތެއް ނެތި. އަޅުމެން ނޫސްވެރިން އެ ވާހަކަތައް ދެއްކުމުން ސަރުކާރުގެ ނޫސްވެރިންގެ ބައްދަލުވުންތަކުގަ ވިދާޅުވީ ވެކްސިން އެބަހުރި ކަމަށް އަދި ރައްޔިތުން ހާސްވާންވީ އެއްވެސް ކަހަލަ ކަމެއް ނެތްކަމަށް ވިދާޅުވަމުން ގެންދެވި. އެހެންނަމަވެސް ހާލަތު މިހާރު ގޯސްވެގެން އައިއިރު އަޅުމެންނަށް ފެނިގެން ދިޔައީ ވޯޓުލާން ވެސް ހުއްދަ ދޫކުރިތަން ފާހަގަކުރެވިގެން ދޭ. އެހެންކަމުން މިހާތަނަށް މި ފެންނަ މަންޒަރުތަކަށް އަޅުމެން ބަލާކަމުގަ ވާނަމަ ހަގީގަތުގަ ސަރުކާރު މިއޮތީ ކޮވިޑް މެނޭޖް ކުރުމުގަ ފެއިލްވެފައެއް ނޫންތޯ؟ ކޮވިޑް މެނޭޖް ކުރުމުގަ ފެއިލްވެފަ އޮތްކަމަކަށް އަޅުގަނޑު އަދިވެސް ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް މެނޭޖް ކުރަމުން މިއައީ އަޅުގަނޑުމެންގެ ހުރި ރިސޯސްތަކާ ތިއްބެވި ސިއްހީ ޚިދުމަތްތެރިންގެ އެހީތެރިކަމާ އެކުގަ. މިހާރު މިއޮތީ ކުޑަ ދަތިކަމެއްގެ ތެރޭގަ އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އަޅުގަނޑުމެންނަށް މިކަން މިހެން ކުރިއަށް ދާ ކަމަށް ވަންޏާ، އިތުރު ފިޔަވަޅުތަކެއް ނާޅަ ދާ ކަމަށް ވަންޏާ، އަދިވެސް ދަތި އުނދަގޫތަކާ ކުރިމަތިވާނެ. އެހެންވެގެން އަޅުގަނޑުމެން މާދަމާއިން ފެށިގެން އަނެއްކާވެސް އިތުރު ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅަން މި ފެށީ. އެއާ އެކީގަ މި ދަށަށް އަންނާނެ ކަމަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރިން މިގޮތަށް. އެހެންނަމަވެސް އޭރު ލުއިތަކެއް ދޭން ޖެހުނީ ލޮކްޑައުނަކަށް ދިޔާމަ އެ ލިބޭ ދަތިތަކާ އުނދަގޫތައް، ރައްޔިތުން އެ ތަހައްމަލް ކުރަން ޖެހޭ އުނދަގޫތައް އެއީއަކީ އެހާ ފަސޭހަ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނުވި. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނާ ބަލި ވަކިވެގެންދާ ފަރާތްތައް ވެސް އިތުރުވެގެން ދާތަން ފެނުނު. އިތުރު ތަފާތު އުނދަގޫތަކާ ދަތިތައް ރައްޔިތުންނަށް ކުރިމަތިވެ. އެހެންވީމަ ބެލެންސެއްގެ ތެރޭގަ މިކަން ގެންގުޅެވޭތޯ އަޅުގަނޑުމެން ބެލީ. ތި ވިދާޅުވާހެން އޭޕްރީލް މަހުގެ ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ދެވުނު ލުއިތައް އެއީއަކީ އެންމެ ރަނގަޅަށް ކުރެވުނު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އޭގަ އެ ޒިންމާ ދެން ކޮންމެ ވަކި ބައެއްގެ ބޮލުގަ އަޅުގަނޑުމެން އަޅުވާކަށް ނެތިން. އެހެންނަމަވެސް، އެކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ޑޮކްޓަރުންގެ ޓީމާ، ހެލްތް މިނިސްޓްރީގެ ޓީމާ އެކީގަ މިކަން މި ހައްލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. މިހާރުވެސް އިރާދަކުރެއްވިއްޔާ މިއޮތީ ވަކިވަރެއްގަ ހިފެހެއްޓިފަ. ކުރިއަށް އޮތް އެއް ހަފްތާ ތެރޭގަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ހިފެހެއްޓިއްޖެ ކަމަށް ވަންޏާ މި ދަށަށް ދާތަން ފެނިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން ދެވަނަ ޑޯސްގެ ވާހަކަ ތި ވިދާޅުވީ، އަޅުގަނޑުމެންނަށް މި ސިއްހީ މާހިރުން އަބަދުވެސް ލަފާ ދެއްވަމުން ގެންދިޔައީ ލިބުނު ވެކްސިނެއް އެއް ޑޯސް ނަމަވެސް ވީހާ ގިނަ ރައްޔިތުންނަށް އިހަށް ދެވޭތޯ ބަލާށޭ. ބޭރުގެ މާހިރުންގެ ލަފަޔަކީ. ދެވަނަ ޑޯޒަކީ އޭގެ މައްޗަށް ދޭ އެއްޗެއް ދިނީމަ ތި ވިދާޅުވާހެން ރައްކާތެރިކަން އިތުރުވޭ. އެހެން ނަމަވެސް ވީހާވެސް ގިނަ ބަޔަކަށް، ވީހާވެސް ގިނަ ބަޔަކަށް ފުރަތަމަ އެއް ޑޯޒް ނަމަވެސް ދެވޭތޯ ބަލާށޭ. އަޅުގަނޑުމެންނަށް އޭގެ އިތުރަށް ކުރެވިފަހުރި އެގްރީމެންޓްތަކާ ވެފަހުރި އެއްބަސްވުންތަކުގެ އަލީގަ އެ މިހާތަނަށް އަންނައިރުގަ އެ ލިބޭނެ ކަމުގެ ވަރަށް ޔަގީންކަން އޮތް. އެހެން ނަމަވެސް އެ ނުލިބި މިދިޔައީ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ދުނިޔޭގެ އާބާދީގެ ބޮޑު ބައެއް އަދިވެސް ތިބީ. ގިނަ ގައުމުތައް އަދިވެސް ތިބީ އެންމެ ޑޯޒެއް ވެސް އެއްވެސް ރައްޔިތަކަށް ނުދެވި. އަޅުގަނޑުމެން މިތިބީ 69% އާބާދީގެ ވެކްސިން ޖަހާ މީހުންނަށް ޖެހިފަ، ދެ ޑޯޒް ޖަހާ ނިމިއްޖެ 35%. އެހެންވީމަ، ވެކްސިން ޖެހުމުގަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެން މިއޮތީ ދުނިޔޭގެ ގައުމުތަކުގެ ހަމަ ކުރީ ސަފުގަ އިރާދަކުރެއްވިއްޔާ. އެއީ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ކޮށްގެން ކުރެވިފައި ކަމެއް. އެހެންވީމަ، ކުރިން ވެސް ދެންނެވި ފަދައިން މިކަމުގަ ސަރުކާރު ފެއިލްވެފައި ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެކަމަކު މި ކުރިމަތިވެފަ އޮތް ދަތި އުނދަގުލުން އަރާގަންނަން ގިނަ މަސައްކަތްތަކެއް އަދިވެސް ކުރަންޖެހޭ. އެއްޗެއް ދަންނަވާނެ. ރައީސް ޖުމްހޫރިއްޔާ ވިދާޅުވި ގޮތަށް އަޅުގަނޑަކަށް ނުފެނޭ އަޅުގަނޑުމެންގެ ސަރުކާރު މިކަންތައްތަކަށް ފެއިލްވެފައި ތަނެއް. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިގެންދަނީ، ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން މިގެންދަނީ މިކަންތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ. ދެން ރައްޔިތުންގެ އެއްބާރުލުމާ ތަފާތު ފިކުރުތަކުގެ މީހުން، ތަފާތު ފިކުރުތަކުގެ ބޭފުޅުން އެކި ފާޑުގެ ޚިޔާލުފުޅުތައް ކުރައްވާނެ. އެ ހަމަ ރަނގަޅު ކަމެއް. އަޅުގަނޑުމެންނަށް އެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް އެނގޭ ވެސްމެ. އަޅުގަނޑުމެން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑަށް ފާހަގަކޮށްދެއްވާ ކަމީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާ ކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިހާރު މި ދިވެހިރާއްޖޭގެ ފެތުރެމުންދާ އެއްޗަކީ ކުރީގަ މި އޮތް އެއްޗެއް ކަމަކަށް އަޅުގަނޑެއް ޤަބޫލެއް ނުކުރަން. އެއަށް ތަފާތު ބަދަލުތަކެއް އައިސްގެން ފެތުރެމުންދާ އެއްޗެއް ކަމަށް ވަނީ. މީގަ މި ވާގޮތަކީ މާ އަވަހަށް ކުރީގަ ފުރަތަމަ ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ މި ގޭގެ ތެރެއަށް އަދި ކޮވިޑް ވަރަކަސް އެ އެންމެނެއް ބައްޔެއް ނުވޭ. މިހާރު އެއާ ޚިލާފަށް ގޭގެ ތެރެއަށް ވަދެއްޖިޔާ އެ ހަމަ ހުރިހާ އެންމެ މީގެ ވިކްޓިމުންނަށް ވޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޚާއްޞަ ސަމާލުކަމެއް މި ދޭން ޖެހޭ. ހަނދުމަފުޅު ހުންނާނެ މި ބޭރުގެ ޤައުމުތަކުގައި ހަމަ ލޮކްޑައުން ހަދައިގެން ވެކްސިން ޖަހަމުން، މަޑުމަޑުން ދޫކުރަމުން، ދޫކުރަމުން، ދޫކުރަމުން ގެންދަނީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން މިހާރު މި އަމާޒު ހިފާފަ މިތިބީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ޚާއްޞަ ފިޔަވަޅުތައް އަޅައިގެން މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ދަށަށް ގެނެވޭނެ. ރާއްޖޭގެ ރަށްރަށް ކޮންޓްރޯލް ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލެ ކޮންޓްރޯލް ކުރުމަށްވުރެ ތަންކޮޅެއް ފަސޭހަވާނެ ކަމަށް އަޅުގަނޑު ފެނެނީ. އެހެންނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ރަށްތައް މިހާރު ވަނީ މީގެ ވިކްޓިމަށް ވެފަ. އެހެން ނަމަވެސް އަޅުގަނޑު ޔަގީން ކުރާ ގޮތުގަ އަޅުގަނޑުމެން މިހާރު މި އަޅަމުން ގެންދާ ރާއްޖޭ ރަށްރަށުގަޔާ އަދި މާލޭގަވެސް މި އަޅަން ރާވާފަ މިހިރަ ފިޔަވަޅުތައް އެޅުމުން މި ކޮންޓްރޯލް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް އުއްމީދު ކުރެވޭ. ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެން އެކަންތައް ކާމިޔާބު ކުރާނަން ތިބޭފުޅުންގެ އެހީއާ، އެންމެހާ ރައްޔިތުންގެ އެއްބާރުލުމާ އެކީގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މުއައްލިމް ވޮއިސްގެ ފަރާތުން. އަޅުގަނޑު އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ލޯކަލް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް ސަރުކާރުން ވަރަށް ބޮޑެތި ލުއިތަކެއް ދިން ކޮވިޑްގެ ރެސްޓްރިކްޝަންސް ތި ފާހަގަކުރެއްވި ގޮތަށް. އޭރު ވަރަށް ގިނަ ސިއްހީ މަސައްކަތްތެރިން މީސް މީޑިއާގަވެސް އަދި އާއްމުން ވެސް ފާޅުކުރަމުންދޭ ޝަކުވާއެއް އެއީ، މި ލުއިތަކުގެ ސަބަބުން ކޭސްތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ، ސަރުކާރުން މި ލުއިތައް ދިންއިރުގަ ތިބޭފުޅުންނަށް ކިހާ ވަރަކަށް އެނގިފަ، ތިބޭފުޅުންނަށް ކިހާ ވަރަކަށް އަންދާޒާ ކުރެވިފަ އޮތްތޯ އެ ކޭސްތައް މައްޗަށް އަރާނެ ކަމަށް؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މިވަގުތު އަޅުގަނޑުމެން ރާއްޖޭގަ އެބަ ޖަހަމުން އެބަ ގެންދަން ސިނޮފާމް ވެކްސިންގެ ފުރަތަމަ ޑޯސް. ތިބޭފުޅުން ކިހާ ވަރަކަށް ކަށަވަރު ކުރައްވާނެތޯ އެ ސިނޮފާމް ވެކްސިންގެ ދެވަނަ ޑޯސް ޖަހާ މީހުން އެލިޖިބަލް ވާ އިރުގަ، އެ އެލިޖިބަލް ވާ އެންމެންނަށް ސިނޮފާމް ވެކްސިންގެ ދެވަނަ ޑޯސް ޖެހޭނެ ކަމަށް؟ އެ މިހެން މި ދެންނެވީ އެސްޓްރާޒެނެކާ ނޫނީ މި ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯސް ޖަހާފަ ހުރި ބައެއް ފަރާތްތަކަށް ދެވަނަ ޑޯސް ނުޖެހި މިހާރު ވަރަށް ގިނަ މުއްދަތެއް ފާއިތުވެ. އެހެންވީމަ، ތިބޭފުޅުން ކިހާ ވަރަކަށް ކަށަވަރު ކުރައްވާނެތޯ އެ ސިނޮފާމް ވެކްސިން ދެވަނަ ޑޯސް ފުރަތަމަ ޑޯސް ޖެހި އެންމެނަށް ވެސް ލިބޭނެ ކަމަށް؟ މިހާރު ސިނޮފާމް ޖަހާފަ ހުރި ހުރިހާ އެންމެންނަށް ވެސް ދެވަނަ ޑޯސް ލިބޭނެ. އަދި އަޅުގަނޑުމެން އިތުރަށް މިހާރު މި ކަންތައް ދިމާވި ގޮތުން ވެސް އަޅުގަނޑުމެން އެކަމަށް އިތުރު ފަރުވާތެރިކަން ވެސް ގެންދާނަން. އެއީ ކުއްލިއަކަށް ދިމާވާ މިކަން އަޅުގަނޑު ދެވަނަ ޑޯސް އަންނާނެ ކަމުގެ އުއްމީދެއްގަ އަޅުގަނޑު ކަމެއް ނުކުރާނަން އިނގޭތޯ. އެއީ ކުއްލިއަކަށް ކަމެއް ދިމާވެދާނެ ދުނިޔޭގަ. މިހާރު މި ވީގޮތަކީ ކޮވިޝީލްޑް ވެސް އިންޑިއާ ކުއްލިއަކަށް މައްޗަށް އަރައިގެން ގޮސްގެން އިންޑިއާއިން އަޅުގަނޑުމެންނަށް ލިބެމުން ދިޔަ ވެކްސިންގެ ދަތިތަކާ އަޅުގަނޑުމެންނަށް މި ދިމާވީ. އިރާދަކުރެއްވިޔާ އެކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނެ އިނގޭތޯ. މި އަޅުގަނޑުމެން މި އެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ރައީސް ޖުމްހޫރިއްޔާ ހަމަ ސީދާ ރައީސް ޖުމްހޫރިއްޔާ މިކަމާ އިންޑިއާ ސަރުކާރަށް ގުޅުއްވައިގެން މަސައްކަތް ކޮށްދެއްވަމުން އެބަ ގެންދަވާ. އެމަނިކުފާނަށް އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ޔަގީން ކުރަނީ އެކަންތައް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކާމިޔާބު ކުރެވޭނެ ކަމަށް އިނގޭތޯ. މި ދެން ވިދާޅުވީ ލޯކަލް ކައުންސިލްއާ ސީދާ ދިމާކޮށް ލުއިތަކެއް އެ ދިނީމަ އޭގެން ނިކުތް ނަތީޖާއެއްގެ ވާހަކަ. އަޅުގަނޑު ފައްޓަމުން ވެސް ދެންނެވިން އޭޕްރީލް މަހުގެ ކުރީކޮޅުގަ ދެވުނު ލުއިތަކެއްގެ ސަބަބުން މި ކޮވިޑް ފެތުރުމަށް އޭގެ އެއީ އެއް ސަބަބަށް ވެދާނެ. އެހެންވީމަ އޭގެ އިތުރު ސަބަބުތަކެއް ވެސް އޭގަ ހުރެދާނެ. މި އަޅުގަނޑުމެންނަށް އައި އެކި ވޭރިއަންޓްތައް އެވަގުތު ހަމަ ރާއްޖެއަށް ނޭނގި ނަމަވެސް އެތެރެވެފަ ހުރި. އޭގެ ސަބަބުން ވެސް އެ ވަރަށް ބޮޑަށް ފެތުރިގެން ގޮސް އޮތްކަމަށް ބެލެވިދާނެ. ކޮންމެއަކަސް އެވަރުގެ ލުއިތަކެއް އެހާ ބޮޑަށް ދެވުމުގެ ސަބަބުން އެއީ އެއް ސަބަބަށް ވުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މިވަގުތަކީ އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ކަންތައްތަކުން އިހަށް އަރައިގަންނަންވީ ވަގުތު. އަޅުގަނޑުމެންނަށް އެޅެން ހުރި ފިޔަވަޅުތައް އިތުރަށް އަޅައި އެކަން އަޅުގަނޑުމެން ކުރަމުން މިގެންދަނީ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ނަންގަވާފަ ޗެނަލް 13ގެ ފަރާތުން. އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ، ކޮވިޑް 19ގެ ހާލަތު ގޯސްވެ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކޮވިޑް 19 ފެތުރިގެން ދިޔުމުގަ ސަރުކާރަށް ވަރަށް ބޮޑެތި ގޯސްތަކެއް ހެދިފަވާ ކަމަށް މީގެ ކުރީގަ ހަމަ ސަރުކާރުން މިވަނީ އިއުތިރާފްވެސް ވެފަ. އެހެންކަމަށް ވާއިރުގަ އަދި ހަމަ އެއާއެކު ކޮވިޑް 19އިން މި ރައްކާތެރިވުމަށްޓަކާ ހޯދަންޖެހޭ ވެންޓިލޭޓަރތަކުންނާ މިފަދަ މި ކަންތައްތައް ކުރުމުގަ ބޮޑެތި ކޮރަޕްޝަންތަކެއް ވެސް ހިނގާފަ ވާއިރުގަ، ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ އެމަނިކުފާނަށް މި ހާލަތު ކޮންޓްރޯލް ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނުގެ ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރެވުނު ކަމަށް؟ ނޫންކަމަށް ވާނަމަ އިސްތިއުފާ ދެއްވަފާނަންތޯ؟ ދެވަނަ ސުވާލުގެ ގޮތުގަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ، މި ހާލަތެއް ދެނެ ގަނެވިގެން ނޫނިޔާމުން އެ ހާލަތަކަށް ތައްޔާރެއް ނުވެވޭނެ. އެހެންކަމަށް ވާއިރުގަ މިހާރަށް އަންދާޒާ ކުރާ އެންމެ ވަރސްޓް ކޭސްއަކީ ކޮބާތޯ މިހާތަނަށް ދެނެގަނެވިފަ ވޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ތި ވެންޓިލޭޓަރުގެ ކޭސްގަ މިހާރު ގޮސް އޮތް ހިސާބަކީ އޭގެން އެއްބައި އަޅުގަނޑުމެންނަށް ނުލިބި ލަސްވަމުން ދާތީ އެ އެގްރީމެންޓް ބާތިލްކޮށް، އެ އާބިޓްރޭޝަނަށް ގޮސް އޭގެ ފައިސާ ހޯދުމުގެ މަސައްކަތް ކުރުން. މިހާރު ހެލްތް މިނިސްޓްރީން އެދިވަޑައިގެންފަ އޮތީ، މިސްޓަރ ނަސީމް ތަންކޮޅެއް ތަފްސީލްކޮށް މި ވިދާޅުވެ ދެއްވަފާނެ، އޮޑިޓަރ ޖެނެރަލް އޮފީހުގަ އޭގެ އިވެލުއޭޝަނެއް ހަދާފަ، އެ ކިހާވަރެއްގެ ގެއްލުމެއްތޯ ބަލާފަ، އެ ގެއްލުމުގެ ބަދަލު ހޯދުމަށް އެ ކުންފުނީގަ އެދެން. ދެން އެއާ ދޭތެރޭގަ އެ ކުންފުނީގެ ފަރާތުން އެއްބަސް ނުވެފިކަމަށް ވަންޏާ އާބިޓްރޭޝަނުން އެ މައްސަލަ ފަށާ. އެ ހިސާބުގަ އެކަން އޮތީ. އެހެންވީމަ ވެންޓިލޭޓަރުގެ މައްސަލާގަ އެކަން ގޮސް އޮތް ހިސާބު އަޅުގަނޑު މި ދަންނަވާލީ. ދެން މިހާތަނަށް މި އިތުރަށް ފެތުރިގެން ދާއިރުގަ ކިހާ ހިސާބަކަށް މި ހިނގާދާނެތޯ އެއަށް ރަނގަޅު ޖަވާބެއް ދެއްވޭނީ އެ ޑޮކްޓަރުންނަށް. އެހެންވީމަ ޑޮކްޓަރ ނަޒްލާއަށް އަޅުގަނޑު އެ ފުރުސަތު އަރުވާނަން. ދެން ތި ވިދާޅުވާހެން މުޅި ދުނިޔޭގަ އެކި ހިސާބުގަ ކޮވިޑް ފެތުރިގެން އައިއިރުގަ ތަފާތު އެކި އެކި މިސްޓޭކްސް ހަދަމުން އައި. އެ އެމެރިކާ ވިޔަސް، އިނގިރޭސިވިލާތް ކަމަށް ވިޔަސް، އަދި އިންޑިއާ ކަމަށް ވިޔަސް، ހުރިހާ ގައުމެއްގައި ހުރިހާ ވެސް އައީ ދަސްކުރަމުން، ބަދަލުކުރަމުން، އަޅަންޖެހޭ ފިޔަވަޅުތައް، އެއަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެންނަމުން. އަޅުގަނޑުމެން ވެސް މި ގެންދަނީ އެގޮތަށް. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ އިކޮނޮމީއަކީ ވަރަށް ކުޑަކުޑަ އިކޮނޮމީއެއް. އިޤްތިޞާދު ބިނާވެފަ މިއޮތީ ވަރަށް މަދު ދެތިން ކަމެއްގެ މައްޗަށް. އެހެން އޮއްވާ މުޅިން އެ އިޤްތިޞާދު ފުނޑިގެން ދާ ގޮތަށް އަޅުގަނޑުމެންނަށް ފިޔަވަޅުތަކެއް އެޅިއްޖެ ކަމަށް ވަންޏާ، މުޅި ގައުމަށް ލިބޭ ގެއްލުން ވެސް ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ ބެލެންސެއް ގެންގުޅެ، އިޤްތިޞާދު ވެސް ކޮންމެސް ވަރަކަށް ހިންގާ، އަދި މި ބަލިން ސަލާމަތްވުމަށް ކުރެވެން ހުރި ކަންތައްތައް ކުރެވޭތޯ އަޅުގަނޑުމެން ބަލަމުން މިއައީ. އެގޮތުން މިހާރު އާދެވިފަ ތިބި ހިސާބު މިދެންނެވި އޭޕްރީލް މަހާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވިފަ އޮތް. އެއާ އެކީގަ އިތުރު، މިދެންނެވި ކަހަލަ ސަބަބުތަކާ ހެދި އަނެއްކާވެސް ވަރަށް ބޮޑަށް ސްޕްރެޑް ވެފަ މިއޮތީ. އޭގެން އަރާގަތުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިކުރަނީ. އިރާދަކުރެއްވިއްޔާ ފެއިލް ނުވެ އޭގެން އަޅުގަނޑުމެން އަރާގަންނާނަން. އާދެ، އަޅުގަނޑުމެންނަށް މި މޭ މަހުގެ ދެވަނަ ހަފްތާ ތެރޭގަ ޑޮކްޓަރ ޗީނާ ކޮންމެސް ވަރަކަށް ޕްރޮޖެކްޝަންތަކެއް ހައްދާފަ ވަނީ. އޭގަ ވާ ގޮތުގަ މިސާލަކަށް މާބޮޑު ރެސްޓްރިކްޝަނެއް ނުނަގަންޏާމުން އެންމެ ޕީކް ދުވަހު ގާތްގަނޑަކަށް 7000 މީހުން ޕޮޒިޓިވް ވާނެ ކަމަށް މި އިންނަނީ. ދެން ގާތްގަނޑަކަށް އަނެއް މިނިމަލް ރެސްޓްރިކްޝަނެއް ނަގަންޏާމުން 6000 މީހުން. ދެން މީގެ ކުރިން އަޅުގަނޑު ނެގި ވަރުގެ މޮޑަރޭޓް ރެސްޓްރިކްޝަނެއް ނަގަންޏާމުން ވަރސްޓް ކޭސް ސިނާރިއޯގެ ގާތްގަނޑަކަށް 3000 މީހުން އެންމެ ޕީކްއަށް ޕޮޒިޓިވް ވާނެ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެން މި ބޮޑަށް ރެސްޓްރިކްޓް ކޮށްފި ނަމަ، 1500އަށް ވުރެ ދަށުގަ ޕީކް ވާ ދުވަހު ވެސް ހިފެހެއްޓޭނެ ކަމަށް މި ވަނީ. އެކަމު ލޮކްޑައުނެއް ނޫނިޔާމުން ވަރަށް ވަރުގަދަ ރެސްޓްރިކްޝަނެއް ވެއްޖެޔާމުން އެންމެ ޕީކް އިރު ވެސް 500އަށް ނުގޮސް ހިފެހެއްޓޭނެ ކަމަށް އޭރުގެ ޕްރޮޖެކްޝަނުން ދައްކަނީ. ދެން އަޅުގަނޑުމެން މިހާތަނަށް އައިއިރު ގާތްގަނޑަކަށް މި ވަރަށް ގާތްގަނޑަކަށް 2000އަށް އަރާފަ މި. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ މިހާރު މި ރެސްޓްރިކްޝަން އިތުރަށް ވަރުގަދަ ކުރީމަ، ދެން އަންނަ ދެ ހަފްތާ ވަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ނަންބަރުތައް ވަރަށް ދަށްކުރެވޭނެ ކަމަށް. އެމަ، އަނެއް، އެއާ އެކީގަ އަޅުގަނޑުމެން އެކަން ބަލަން ޖެހޭނެ ނަންބަރުތައް ދަށްވި ކަމުގަ ވިޔަސް، މި މީހުންގެ ނިޔާވާ ނިސްބަތަކީ އެ ދެ ހަފްތާ ފަހުން އަދި އޭގެ ދެ ހަފްތާ ފަހުން ދަށްވާނީ. އެއީ މިވަގުތު އިންފެކްޓް ވާ މީހުން އިތުރަށް އަނެއް ބައްޔަށް ހުށަހެޅޭ މީހުން އިތުރަށް ބަލިވެ، އަދި އެޑްމިޓްވެ ނިޔާވުމަށް އަދި ވަގުތު ނަގާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ނަންބަރު ދަށްކުރި ކަމުގަ ވިޔަސް، ނިޔާވާ ނިސްބަތުން އެބައި ދަށްވުމަށް އަދި ވަގުތު ނަގާފާނެ. އެހެންވީމަ މިހާރު މި ނަގާ ލޮކްޑައުން ކަހަލަ ތަންކޮޅެއް ވަރުގަދަ ފިޔަވަޅުން އަޅުގަނޑުމެން ނަންބަރު ވީހާވެސް އަވަހަކަށް ދަށްކުރި ވަރަކަށް އޭގެން ނިޔާވާ ނިސްބަތް ވެސް އަޅުގަނޑުމެންނަށް ދަށްކުރުމުގެ ފުރުސަތު ބޮޑުވާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޔާމިން ވަން އޮންލައިން ފަރާތުން. މި އަޅުގަނޑު ވެސް ދެ ސުވާލެއް. މި ކަރަންޓާ ފެން ފަދަ އަސާސީ ހިދުމަތްތަކުން ކުރިއަށް އޮތް ލުއިތަކެއް ދެއްވާ ވާހަކަ ރައީސް ފާހަގަކުރައްވާފަ. މިގޮތަށް އެންމެ މަހަކަށް ލުއި ދެއްވުން މީ މި ހާލަތަށް އެންމެ ރަނގަޅު ގޮތްކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ދެން އަދި ހައުސިން ފަދަ ކަންކަމަށް ލުއި ދެއްވަން ސަރުކާރު ވިސްނުންފުޅުގަ ނެތްތޯ؟ ދެން މި ހާލަތުގަ ސަރުކާރުގެ ހަރަދު ކުޑަކުރުން އެއީ ކޮންމެހެން ވެސް ވަރަށް ބޭނުންތެރި ކަމެއް ކަމަށް އިޤްތިޞާދީ މާހިރުން މި ފާހަގަކުރައްވާ. މި ހަރަދު ކުޑަކުރުމަށް ކުރިން އެޅުއްވި ހުރިހާ ފިޔަވަޅުތަކެއް ކަހަލަ ގޮތަކަށް މިހާރު މިވަނީ އުވާލާފަ. އެފަދަ އެއްވެސް ފިޔަވަޅެއް އަލުން އެޅުއްވުމުގެ ވިސްނުންފުޅެއް ރައީސްގެ އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. މިވަގުތު އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ ކުރިއަށް އޮތް މަހުގެ ބިލުން އެކަނި އަދި ޑިސްކައުންޓެއް ދޭ ގޮތަށް. އަޅުގަނޑުމެންނަށް މި ބެލެވިފަ މިއޮތީ އެއް މަސް ދުވަހުގެ މި ރެސްޓްރިކްޝަންތަކަށް މިދަނީ. އެހެންވީމަ އޭގެން ލިބޭ ގެއްލުމަށް ލުޔެއް ދިނުމުގެ ގޮތުން ކޮށްފައި ކަމެއް. އަދި މިކަން ކުރިއަށް ދާ ވަރަކުން އަޅުގަނޑުމެން އެޔަށް އިތުރަށް ރިއާޔަތްކޮށް، އަދިވެސް އިތުރު ލުއިތައް ދެވޭތޯ ބަލަމުން ގެންދާނަން. ދައުލަތުގެ ސަރުކާރުގެ ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ މަސައްކަތް ފިނޭންސް މިނިސްޓްރީއާ އިކޮނޮމިކް މިނިސްޓްރީއާ އެކީގަ މިހާރު މަޝްވަރާ ކުރެވިގެން ކުރިއަށް އެބަދޭ. ދެން އޭގެ ތެރޭގަ ދެންމެ ތި ފާހަގަކުރެއްވި ހައުސިން ލޯނުގެ ލުއިގެ ވާހަކަ ތި ވިދާޅުވީ ދެއްތޯ ކުރީގެ ވެސް އެ ދިން ގޮތަށް. އެހެންމަ ތީވެސް ހަމަ އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވިދާނެ ކަމެއް. އެކަމަކު ކުއްލިއަކަށް މިރޭ އަޅުގަނޑަކަށް ދަންނަވާކަށް ނުކެރޭނެ އަދި އޭގަ ވަކި ގޮތަކަށް ނިންމާފަތަކެއް. އެހެންނަމަވެސް، ރައްޔިތުންނަށް ދެވެން ހުރި ލުއިތަކާ ދޭތެރޭގަ، ވެވޭނެ އެހީތަކާ ދޭތެރޭގަ، އަޅުގަނޑުމެން މިދަނީ މަޝްވަރާ ކުރަމުން. އެގޮތުން މިހާތަނަށް ނިންމިފަ ހުރި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. އަޅުގަނޑު ހިތުން މިގަޑީގަ، އަޅުގަނޑުމެން ލޯނު ނަގައިގެން ވެސް، ބޮރޯ ކޮށްގެން ވެސް، ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އެއީ އޮތް އެންމެ ރަނގަޅު ގޮތަކީ. އިކޮނޮމީ ހިންގުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ. އެހެންވީމަ، އެގޮތުން ބީއެމްއެލް ތުރޫކޮށް ވެސް މި ލޯންތަކެއް ދޭން އަނެއްކާވެސް މި ނިންމީ. އޭގެ ސަބަބުން އިކޮނޮމީ ހިނގާތީމަ ދައުލަތަށް ވެސް ވަންނަ ފައިސާ އިތުރުވެގެން ދާނެ. އާއްމުގެ އެ އަތްމަތީގަ އެނބުރޭ ފައިސާ ވެސް އިތުރުވެގެން ދާނެ. އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މިކަންތައް ކުރަމުން މިގެންދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ނަޖީބާ ދުވަސްގެ ފަރާތުން. މިއަދު އިންޑިއާ ސަރުކާރުން ފާސްކޮށްފައި އެބަވޭ އައްޑޫގަ ކޮންސިއުލޭޓެއް ގާއިމް ކުރަން. ނަމަވެސް، އިންޑިއާ ސަރުކާރުން ބުނެފައި ވަނީ އެކަން ކުރިއަށްދާނީ ދިވެހި ސަރުކާރުގެ ހުއްދަ ލިބުނީމަ ކަމަށް. ކޮބާތޯ މިކަމުގަ ސަރުކާރުގެ ކޮމެންޓަކީ؟ ދެން ދެވަނަ ސުވާލެއް ގޮތުން އަޅުގަނޑު އަހަން ބޭނުންވަނީ، ދިވެހި އެމްޕްލޮއިމެންޓް އެޖެންސީތަކުން އެބަ ބުނޭ، މިހާލަތުގަ ވެސް ވަކި ގައުމުތަކުން އިންސާނީ ވަސީލަތްތައް ހޯދަން އުޅޭއިރު، އެ ގައުމުތަކުން ގެންނަ ބައިވަރު ހަރަދުތަކެއް ހިނގާ އަދި މިހާލަތުގަ ނުވެސް ގެނެވޭނެ ކަމަށް. އެފަރާތްތަކުގެ ސުވާލަކީ، ކީއްވެތޯ މިވަގުތު އަވަހަށް ގެނެވޭ ހަރަދު ބޮޑުނޫން ގައުމުތަކުން ގެންނަން އެޖެންސީއާ ހަވާލު ނުކުރަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތަ؟ އިންޑިއާގެ ކޮންސިއުލޭޓެއް އައްޑޫގަ ހުޅުވުމާ ބެހޭ ގޮތުން ތި ސުވާލު ކުރެއްވި. އަޅުގަނޑަށް މިހާތަނަށް އޭގަ ބުނެވެން އޮތީ އަދި އެއީ އިންޑިއާ ސަރުކާރުގެ ނިންމުމެކޭ. އިންޑިއާ ސަރުކާރުން ގެ ނިންމުން އަޅުގަނޑުމެންނާ ހިއްސާ ކުރާނެ. އަދި ދެފަރާތުގެ ދެގައުމެއްގެ ދޭތެރޭގަ އޮންނަ ޑިޕްލޮމެޓިކް ގުޅުމުގެ ތެރެއިން އެއްފަރާތަކުން އަނެއް ފަރާތަކަށް އެދޭ އެދުންތައް ފުރިހަމަ ކުރުމަށް އެ ދެފަރާތުން ދެކެވެންޖެހޭ ވާހަކަތައް ދެކެވޭނެ. އަދި އަޅުގަނޑުމެން އޭގަ ޑިސިޝަނެއް އަދި އެއަކު ނުނަގަން. އެނގިވަޑައިގަންނަވާނެ، އިންޑިއާއާ ރާއްޖެއާ ދޭތެރޭގަ އެބައޮތް ވަރަށް ގާތް ގުޅުމެއް. އަދި އެހެން ގައުމުތަކާ އެކީގަވެސް އެބަހުރި އަވަށްޓެރި. އިންޑިއާގެ ދިއްލީގަ އަޅުގަނޑުމެންގެ ހައި ކޮމިޝަން ހުންނައިރުގަ ޓްރިވެންޑްރަމްގަ އެބަ ހުރޭ ކޮންސިއުލޭޓް އޮފީހެއް. އެހެންވީމަ، އެއްގައުމަކުން ފޯރުކޮށްދޭ އެކަހަލަ ވަސީލަތްތައް އަނެއް ގައުމެއްގަ އެ އޮންނަ ގައުމަކުން އެދިއްޖެ ކަމަށްޏާ އެއާ ދޭތެރޭގަ ވިސްނަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން، ދިވެހި އެމްޕްލޮއިމެންޓް އެޖެންސީގެ ޝަކުވާއެއްގެ ވާހަކަ އެ ތި ވިދާޅުވި. އަޅުން ނަސީމް އެބައޮތްތޯ އޭގެ އެއްޗެއް ވިދާޅުވި؟ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މިސާލަކަށް މި ދިވެހިރާއްޖޭގަ މި ތިބީ ޑޮކްޓަރުންގެ 80% ގާތްގަނޑަކަށް މި ތިބީ މިސުރު މީހުން. ދެން، މީގެ ތެރޭގަ ތަފާތު ގައުމުތަކުގެ މީހުން މިކަމުގަ އުޅުމަކީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެއްބަޔަކަށް، އެއް ނެޝަނަލިޓީއަކަށް އެހާ ބޮޑަށް ބަރޯސާވުމަކީ އެހާ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު އިސްނަގައިގެން ކުރި ކަމެއް ކަމަކީ. ދެން މީގަ މި ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ ހުރި. ދެން މިރޭ އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. މިހެން މި ދަންނަވާ ސަބަބަކީ މި މީހުން އެމްޕްލޮއި ކުރުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ފުރިހަމައަކަށް ނޫން އެކަންތައް ހިނގާފަ ހުންނަނީކީ ބައެއް ފަރާތްތަކުން. އެހެންވީމަ އެކަންތައް ވެސް އަޅުގަނޑު މި ދޭތެރޭ ބަލައިފި. މި ދޭތެރެއިން އެމްޕްލޯއި ކުރުން އެކީ އެކައްޗަކަށް ހުއްޓާލައިގެން އަޅުގަނޑު އެ ކަންތައް ދިރާސާ ކުރީ. ދިރާސާ ކުރުމުގެ ތެރޭގަ ވަރަށް ގިނަ ނަރުހުންނާ ޑޮކްޓަރުން، ނަރުހުން ޚާއްޞަ ގޮތެއްގަ ނަރުހުން، އައިސް ނަރުހުން ވަރަށް ގިނަ ޝަކުވާތަކެއް އަޅުގަނޑަށް ވަނީ ހުށަހަޅާފަ. އެހެންވީމަ އެކަންތައް ވެސް އަޅުގަނޑު ބެލި. ބަލާފަ މިގޮތަށް ޑައިވަރސިފައި ކުރުމަށް އަޅުގަނޑު ޚިޔާލު ކުރީ. ދެން އެހެންނަމަވެސް މި ދުވަސްކޮޅަކީ ތަންކޮޅެއް ދަތި ދުވަސްކޮޅެއް ކަމަށް ވާތީ ދުރުން މީހުން ގެނައުމަކީ ވެސް ތަންކޮޅެއް، ނަރުހުން ގެނައުމަކީ ވެސް ތަންކޮޅެއް އުނދަގޫ ކަމަކަށް ވެފަ މިއޮތީ. އެހެންވީމަ އެހެން ނަމަވެސް އަޅުގަނޑު ގަސްތުކުރަނީ ހަމަ ތަފާތު މި ނެޝަނަލިޓީގެ މީހުން މިކަމުގަ އެމްޕްލޯއި ކުރުމަކީ ރަނގަޅު ކަމެއް ކަމަށް. އެހެންވީމަ އެއިން ރަނގަޅު ނަތީޖާތަކެއް ނުކުންނާނެ ކަމަށް އަޅުގަނޑަށް ހީވަނީ. އެހެން ގޮތަކަށް އަޅުގަނޑަށް އެކަމާ ދޭތެރޭ ވިސްނޭ ކަމަށް ވަނީވިޔާ އަޅުގަނޑު އެކަންތަކެއް ނުކުރާނަން. އެހެން މިހާރު މި ދުވަސްކޮޅަކީ އިންޑިއާއިން ތަންކޮޅެއް ދަތިކޮށް މީހުން އެމްޕްލޯއި ކުރެވޭނެ ދުވަސްވަރެއް. ނޫނިޔާ ބަންގްލަދޭޝުން، ނޫނިޔާ ސްރީލަންކާއިން. ސްރީލަންކާ އަދި އަމްދުން އެއްގޮތަކަށް މީހުން އެމްޕްލޯއި ނުކުރޭ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުގަނޑު މަސައްކަތް ކުރާތާ ސްރީލަންކާ މީހުން އެމްޕްލޯއި ކުރެވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެމްޕްލޯއި ކުރެވޭ ދިމާލަކުން އަޅުގަނޑު ގަސްތުކުރަނީ އެމްޕްލޯއި ކުރަން. އަދި ތަފާތު ނެޝަނަލިޓީގެ މީހުން މިތަނުގަ މި ވަޒީފާ އަދާ ކުރުމަކީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުމެންނަށް މި އެންމެ ފަހު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ހަމަ ތިބޭފުޅުން ޓެސްޓް ކުރުމުގެ ކެޕޭސިޓީއަށް ބަލާއިރުގަ ޓެސްޓް ކުރެވޭ އަދަދު މިހާރު މި ފެނިގެންދަނީ އެންމެ މައްޗަށް ވެސް 6000އަށް އަރާފަ. އެހެންނަމަވެސް ހަފްތާއެއްގެ ތެރޭގަ 6000އަށްވުރެ ގިނަ މީހުން މި ޕޮޒިޓިވް ވެގެން ދާއިރުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އައްޑޫ ސިޓީ، ފުވައްމުލައް ސިޓީ ތަންތަނުގެ އެބަހުރި ޓެސްޓް ނުކުރެވި އެއްވެސް ވަރަކަށް. މިފަދަ ގޮތަކަށް ދާކަމުގަ ވަނީނަމަ ރާއްޖޭގެ އަސްލު ހާލަތު މިހާރުވެސް ނޭނގި އޮތްކަމަށް ދަންނަވަން މިޖެހެނީ. މިހެން ކަންތައް ވެއްޖެ ކަމުގަ ވަނީނަމަ ބޮއްސުންލާ ދިޔުމުގެ ބިރު އެބައޮތްތޯ ކިހިނެއްތޯ؟ ކުރިއަށް އޮތްތަނުގަ މި ނުރައްކާ، މި އަސްލު ހަގީގީ ހާލަތު ކިހާ ތާކުތޯ އަޅުމެންނަށް ސާފުވެގެން ދާނީ. ދެވަނަ ސުވާލަކީ، ގިނަ ލޯންތަކެއްގެ ވާހަކަ ދެކެވިއްޖެ ނަމަވެސް، އެ ބައެއްގެ މައްޗަށް އަޅުމެންގެ ކުރިމަގު ބިނާވެފައިވާ ދަރިވަރުންގެ ލޯން ސްކީމްތަކުގެ ވާހަކައެއް ނުދެކޭ. ކޮބާތޯ ސްޓޫޑެންޓް ލޯން ސްކީމަށް އެއްވެސް ވަރެއްގެ ލުޔެއް ތިބޭފުޅުން ދެއްވަން ނިންމަވާފައިވޭތޯ؟ އާދެ، ފުރަތަމަ ކުރެއްވި ސުވާލަށް މި އަޅުގަނޑުމެން އެ ސުވާލަށް ޖަވާބު ދެއްވި. ވެކްސިން. މި އަޅުގަނޑުމެންނަށް މި ކުޑަކުޑަ ދައްޗެއް ދިމާވި މި ކެޕޭސިޓީ މައްސަލާގަ. އިނގޭތަ މި ޓެސްޓް ކުރުމުގެ ކެޕޭސިޓީ މައްސަލާގަ. މިހާރު އެކަމުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އަރާގެންފަ މިތިބީ. އެ ދުވަސްކޮޅު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އޯވަލޯޑެއް ގޮތް. އެހެންވެގެން ކުއްލިއަކަށް އެއްދުވަހަކަށް ޖަމާވެގެން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ޕޮޒިޓިވް ވީ ކަމަށް. އަސްލުގަ އެ ދުވަހުގެ އެއްޗިހިތަކެއް ނޫން، އެ ދުވަހުގެ ޓެސްޓް ކުރެވުނު އެއްޗިއްސެއް ވެސް ނޫން. އޭގެ ތިން ހަތަރު ދުވަސް ނޫނީ އޭގެ ފަސް ދުވަސް ކުރީގެ އެއްޗިހިތައް ޓެސްޓް ކުރުމަށް ދަތިތަކެއް އައިސްގެން އަޅުގަނޑުމެންނަށް އެކަންތައް އެހެން ދިމާވި. މޫސުން ވެސް ގޯސްވުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވެކްސިން ނުގެނެވުން ވެސް ދިމާވި. އަނެއްކާ ގެނެވިފަ ހުރި ވެކްސިން ރާއްޖެތެރޭ ތަންތަނުން ގެނެވިފަ ހުރި ވެކްސިނެއް މިދެންނެވި މި އެ ސާމްޕަލްތައް އަޅުގަނޑުމެންނަށް ޓެސްޓް ނުކުރެވޭ ގޮތް ދިމާވި. އޭގެ މައްސަލަތަކެއް ވެސް ހުރެގެން. އެ ސާފުކުރަން ޖެހޭ ކަންތައްތަކެއް ސާފުވެސް ކުރަން ޖެހިގެން. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑު ކޮށްގެން އެ ދުވަސްކޮޅު ތަންކޮޅެއް ދަތިވި. މިހާރު އެކަމު އިރާދަކުރެއްވިޔާ އެކަންތައް ހަމަޖެހިގެން ދާނީ. މިހާރު ހުންނާނީ ގާތްގަނޑަކަށް 48 އަވަރސްގެ އެރިއަސް ހުންނާނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑު ލަފާކުރާ ގޮތުގަ އެކަންތައްތަކެއް ނުހުންނާނެ. އަދި ކުރިއަށް މިއޮތް ތަނުގަ އަޅުގަނޑުމެންގެ މި ގެނައުމުގެ ކަންތައްތަކާ ކަންތައްތައް ހަމަޖެހިގެން ދިޔާމަ އިތުރަށް މިހާރު މިއަދުގެ މި ބަލާލައިފި ކަމަށް ވަނީވިޔާ މިހާރު އަސްލުގަ ގާތްގަނޑަކަށް ނުވެސް ނެތް މި އަނެއް ބެހެއްޓި ހުރި އެއްޗިއްސެއް. އެ ގާތްގަނޑަކަށް 800 އެ ދެން ބެހެއްޓި ހުރި އެއްޗިއްސެއް ކަމަށް އަޅުގަނޑު ނުބަލާނަން. އެހެންވީމަ އެ ބަނދަރު ހުސްވަމުން ގޮސް މިހާރު ހުސްވެދާނެ. ދެން އަޅުގަނޑުމެންނަށް އަސްލު މި އެ ދުވަހެއްގެ އެއްޗިހި އެ ދުވަހަކުން ނުނިމޭނެ. 48 ގަޑިއިރު ނޫނިއްޔާ 72 ގަޑިއިރު ނަގާނެ. އެ ރާއްޖެތެރޭގަ އަންނަ އެއްޗިހި ސާފުކުރަން އެންމެ އަވަސް ވިޔަސް. އެ މަސައްކަތް އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް ކުރެވޭތޯ މިހާރު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މިހާރު މިކަމުން އަޅުގަނޑު ސަލާމަތްވީމަ. ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ސާފުވެވަޑައިގެންފި ކަމަށް. ދެން އާޒިމް ފާހަގަކުރެއްވީ ސްޓޫޑެންޓް ލޯންގެ ވާހަކަ. އަޅުގަނޑު ނޯޓް ކޮށްފި ތި ކަމުގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރާނަން. އަދި މިއަދު ހިސާބަށް އައިއިރު އަޅުގަނޑުމެންނަކަށް ނެތް އޭގަ ގޮތެއް ނިމިފަ. އެހެންނަމަވެސް ތީ މިވަގުތު ވިސްނާލަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދެ ސުވާލަކީ، ދެއްކޭ ރައީސްއަށް އަދި ހެލްތު މިނިސްޓަރ ދައްކަވާ ވާހަކަފުޅުގަ، ރަޝިޔާގެ ވެކްސިން އަޅުގަނޑުމެންނަށް ކުރިން ވެސް ލިބޭ، ކުރިން ވިދާޅުވި. ދެން މިހާރު އަލުން އެ ވެކްސިން ގަންނަން ޖެހޭ ހިސާބަށް ގޮއްސަ، މިހާރު އަޅުގަނޑު މި ހިތަށް އަރަނީ ތިގެންނަ ވެކްސިނުން ރާއްޖޭގަ ކޮވިޝީލްޑް ޖަހާފަ ތިބި މީހުންނަށް ޖެހިދާނެތޯ، އެ ޖެހުމުގެ ފުރުސަތު އޮންނާނެތޯ؟ އަނެއް މި ވާހަކައެއް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ، މި ސިޗުއޭޝަން ވަރަށް ގޯސްކޮށް ކަން ތިއޮތީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މި ރައީސްގެ ވާހަކަފުޅުން ވެސް އަދި މިނިސްޓަރގެ ވާހަކަފުޅުން ވެސް ފާހަގަވެއްޖެ. އެހެންވީމަ މި ސިޗުއޭޝަން ހޭންޑްލް ކުރަން ނޫނިއްޔާ މިދެންނެވި އެ މައްސަލަ ހައްލު ކުރުމުގަ މޭންޕަވަރ ރާއްޖޭން ބޭރުން ހޯދުމުގެ އެބަ އެއްވެސް ވަރަކަށް މަސައްކަތް ކުރައްވަން. އަޅުގަނޑު މިދަންނަވަނީ ވެކްސިން ޒާތުގެ އެއްޗެއް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މި ހާލަތު ހަމަޖެއްސުމަށްޓަކާ މީހުން މޭންޕަވަރ މަދު ވާހަކަ ދައްކަވާތީ އެކަމަށް އެބަ ވިސްނުން ގެންގުޅުއްވަންތޯ. ދެން ރައީސް ފާހަގަކުރެއްވި މި ލޯން ސްކީމެއްގެ ވާހަކަ، ސްޓިމިއުލަސް ޕެކޭޖްގެ ވާހަކަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެސްޑީއެފްސީން އެންމެ ފަހުން ވެސް މި ދޫކުރި ލޯނުތަކުގެ މޮރަޓޯރިއަމް ޕީރިއަޑް ހަމަވެގެން، މާޗް އޭޕްރީލްއަށް ފައިސާ ދައްކަން މިހާރު ލޯން ލިބުނު ބައެއް ފަރާތްތަކަށް އެބަ އަންގާ. ދެން އެ އަންގާއިރުގަ އަނެއްކާވެސް އޭގެ މައްޗަށް އިތުރު ލޯނެއް މި. މާނައަކީ އެ އިންޓްރެސްޓް އެކްސްޓެންޑް ކޮށްދެއްވާނެ ކަމުގެ ސިޓީ ލިބިފަ، އޭޕްރީލް ނިމޭ ހިސާބުގަ ލިބިފަ އޮތްކަމުގަ ވިޔަސް، މާޗް އޭޕްރީލްއަށް ފައިސާ ދައްކަން އެބަ އަންގައި ކުރިން ނިމިދިޔަ. އެހެންވެ އޭގެ މައްޗަށް އަނެއްކާވެސް ލޯނު މި އަންނައިރުގަ އެ ކުރިން އެ އޮތް ލޯނުގެ ބަޔަށް ކިހިނެއްތޯ ވިސްނުންފުޅެއް ގެންގުޅުއްވާތޯ އޮތީ ނޫނީ އެކަން އެހެން ވާކަން ރައީސްގެ ސަމާލުކަމަށް އައިސްތޯ އޮތީ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިކަން ފާހަގަކުރެއްވީތީ. އަޅުގަނޑު ތިކަމާ މަޝްވަރާ ކުރާނެ މި ކުރިއަށް އޮތް ދެ ދުވަހު ތެރޭގަ މުޅި ލޯން ސްކީމްތަކާ މި ދޭ އެހީތަކާ ބެހޭގޮތުން ތަފްސީލުކޮށް ފިނޭންސް މިނިސްޓަރު ތިބޭފުޅުންނާ ބައްދަލުކޮށް، އޭގެ މިހާރު ތި ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތަކާ ބެހޭގޮތުން ތިބޭފުޅުންނާ މައުލޫމާތު ހިއްސާ ކުރާނެ. ތީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ތި ފާހަގަކުރެއްވީ. އަލަށް އިތުރަށް ލޯނު ދޭން ނިންމާއިރު ކުރީގެ ލޯނުތައް ދެއްކުމަށް ދަތިތަކެއް ހުރި ވާހަކަ ތި ވިދާޅުވީ. ނުދެއްކިގެން އުޅޭ ބައެއްގެ އެބަ އުޅޭކަން ތީގެން ތި ފާހަގަވަނީ. ދެން އޭގެ އިތުރުން ބޭރުން މީހުން ހޯދުމުގެ މަސައްކަތުގަ މިނިސްޓަރ ނަސީމް ކުރައްވަމުން ގެންދަވާ މަސައްކަތް އިތުރަށް އަނެއްކާވެސް ވިދާޅުވެ ދެއްވަން. އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް އެ ސުވާލަށް މިތަނުގަ ޖަވާބު ދީފި. އެހެންނަމަވެސް ނަސީމަށް އަޅުގަނޑު އިތުރަށް އެއްޗެއް ވިދާޅުވަން އޭގެ އޮތްތޯ؟ އަޅުގަނޑު ދެންނެވި އެއްޗެއްގެ އިތުރަށް ވަކި ދަންނަވާނެ އެއްޗެއް ނެތް. އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިގެންދަނީ ތަފާތު ނެޝަނަލިޓީތަކުގެ މީހުން ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރުމަށް. އެއީ އެއް ނެޝަނަލިޓީއަކުން އަޅުގަނޑު ދެންނެވި ވާހަކަޔަކީ އެއް ނެޝަނަލިޓީއަކުން ހަމައެކަނި މިތަނު މަސައްކަތް ކުރާ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންނަށް މި ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންނަށް ދަތިތަކާ ދިމާވެދާނެ. އެހެންވީމަ އެއަށް ޕްރިކޯޝަނެއް ގޮތުން ތަފާތު ނެޝަނަލިޓީގެ މީހުން، އަޅުގަނޑު އޭރު ދެންނެވިން ގާތްގަނޑަކަށް 80% ޑޮކްޓަރުންނަކީ ދިވެހިރާއްޖޭގެ އާދައިގެ ޑޮކްޓަރުންނަކީ މި އަނެއް މިސުރުގެ ޑޮކްޓަރުން. އެހެންވީމަ އެހާ ގިނަ އަދަދަކަށް އެއް ނެޝަނަލިޓީއަކަށް ބަރޯސާވުމަކީ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ އެކަންތައް މި އިތުރަށް ފުޅާކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެ ފުޅާ ކުރީމަ އަޅުގަނޑަށް ހީވަނީ މިތަނުގަ ތަންކޮޅެއް ރަނގަޅު ގޮތަކަށް މިކަންތައް ހަމަޖެހިގެން ދާނެ ކަމަށް. އެ ވާހަކަ އަޅުގަނޑު ދެންނެވި ކުރިން. އަޅުގަނޑު ތި އެސްޑީއެފްސީގެ ލޯންގެ ދައްކަންޖެހޭ މުއްދަތު ގްރޭސް ޕީރިއަޑް މިހާރު ވަނީ އިތުރުކޮށްދީފަ 2 އަހަރަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ރިލްވާން އިނގޭތޯ ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައިން. ފުރަތަމަ ސުވާލަކީ ހަމަ ވަރަށް ބޮޑަށް ބާރު އަޅާފި މި ބަލިމަޑުކަމުގެ މި ހާލަތުން އަރައިގަތުމުގަ ހަމަ ވެކްސިން ވީހާވެސް ގިނަ ފަރާތްތަކުން ޖެއްސުމަށް. ދެން އެޗްޕީއޭ މި އާންމުކުރާ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު ހަމަ ވެކްސިން ކަވަރޭޖްގަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ވެކްސިން ޖަހާފަ، 3 ލައްކައަށް ވުރެ ގިނަ މީހުން ވެކްސިން ޖަހާފަ، މީގެ ތެރެއިން ގިނަ މީހުން މި ޖަހާފަ މިވަނީ ހަމަ ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯސް. ގިނަ ބަޔަކު އިންތިޒާރު ކުރަމުން މިދަނީ ދެވަނަ ޑޯސް ލިބޭނެ ދުވަހަކަށް. ސަރުކާރު މީގެ ކުރިން ވެސް ހަމަ ތާރީޚުތަކެއް ހާމަ ކުރެއްވި. އެހެންނަމަވެސް މިރޭގެ ޕްރެސްގަ ވެސް މިނިސްޓަރ ވެސް ފާހަގަ ކުރައްވައިފި އިންޑިއާއިން ވެކްސިން ހޯދުމުގަ ދަތިތަކެއް ހުރިކަން. ދެން ސަރުކާރުގެ ތެރޭގަ ކުރެވޭ މަޝްވަރާތަކާއެކު ކިހާ މުއްދަތެއްގެ ތެރޭގަ ކޮވިޝީލްޑް މި ދެވަނަ ޑޯސް ޖަހަން ޖެހޭ ފަރާތްތަކަށް ޖެހުމުގެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ މި ހާލަތު ގޯސްވުމުގަ އާ ވޭރިއަންޓެއްގެ ސަބަބުން މި ބަލި ފެތުރޭ ފެތުރުމަށް ބަދަލުތަކެއް އައިކަމަށް ގަބޫލު ކުރެވޭ ކަމަށް ފާހަގަ ކުރައްވައިފި. މި އާ ވޭރިއަންޓާ ގުޅިގެން މިހާތަނަށް ހޯދިފަ ހުރީ ކިހާވަރެއްގެ މައުލޫމާތުތަކެއްތޯ؟ އަދި ހާއްސަކޮށް މި ވޭރިއަންޓް އައުމުގަ މި ޓްރެވަލް ރެސްޓްރިކްޝަންތަކެއް އިތުރަށް ގެނައުމުގެ ވިސްނުން އެބަހުރިތޯ މި ކޮންޓްރޯލް ކުރުމަށްޓަކާ؟ މި ދެންނެވި ބޯޑަރު ބަންދުކުރުން، އަޅުމެންނަށް ލޮކްޑައުންގެ މީގެ ކުރިން ލޮކްޑައުން ދިޔަ ހާލަތަށްވުރެ މިހާރުގެ ހާލަތު މާ ވަރަށް ބޮޑަށް ގޯސްވެފަ މިވަނީ. އެހެންކަމުން މިކަމުގަ ސަރުކާރުގެ ސްޓޭންޑަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ވޭރިއަންޓް. ކުރިން ވެސް ސުވާލު ކުރެއްވި ދެއްތޯ އެއްކަލަ މި ކޮވިޝީލްޑް ޖަހާފަ ދެވަނަ ޑޯޒެއް މިސާލަކަށް ސްޕަޓްނިކް ކަހަލަ ވެކްސިނެއް ދެވިދާނެތޯ. ދެން މޯލްޑިވިއަން ޓެކްނިކަލް އެޑްވައިޒަރީ ގްރޫޕް އޮން އިމިއުނައިޒޭޝަނުން ދަނީ އެކަންތައްތައް ބަލަމުން. އަދި މިހާތަނަށް ބޮޑަށް ދިރާސާތަކުން އެސްޓްރާޒެނެކާ ޖަހާފަ ދެވަނަ ޑޯޒަށް ފައިޒާ ވެކްސިން ޖަހާފަ އެބަހުރި. ދެން މި އެހެން ވެކްސިނެއް ޖަހާއިރު އަޅުގަނޑުމެންނަށް އެ ދިރާސާތަކުގެ ނަތީޖާ ބޭނުންވޭ. އެއީ އޭގެން ދެވަނަ ޑޯޒަކަށް އެހެން ވެކްސިނެއް ޖެހީމަ ދިފާއީ ނިޒާމް ކިހާ ވަރަކަށް ވަރުގަދަވޭތޯ، އެއާ އެކީގަ ސައިޑް އިފެކްޓް ކިހާ ވަރަކަށްތޯ އަންނަނީ. ދެން ސްޕަޓްނިކް ރަޝިޔާ މީހުންނަށް ވެސް ވަނީ މި އެސްޓްރާޒެނެކާ ޖަހާފަ ދެވަނަ ޑޯޒަށް ސްޕަޓްނިކް ޖެހޭނެތޯ ނޫންތޯ އެކަމާ މެދު އަސްލު ވާހަކަ ދައްކާފަ. އެކަމަ އެމީހުން ބުނި އަދި އެކަންތައްތައް ވަނީ ދިރާސާގައި. އެހެން އެމީހުންނަށް ވެސް އޭގެ އިތުރު ނަތީޖާތައް، ދިރާސާ އިތުރު ނަތީޖާތައް ލިބުނީމަ އަޅުގަނޑުމެންނާ ހިއްސާ ކުރާނެ. އެހެންމަ ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން މި ދަނީ ހަމަ އަނެއް ދުނިޔެ ސިއްހަތު ޖަމިއްޔާ ވެސް ވާހަކަ ދައްކަމުން. އެހެންމަ ވީހާ އެހެން ގޮތެއް އޮތްތޯ، އެ އިތުރަށް އެހެން ބްރޭންޑެއްގެ ވެކްސިނެއް ޖެހޭނެތޯ. ދެން ކޮންމެ ކަމަކީ ވެސް އަސްލު އެކަމަށް ދިރާސާތަކާ އެއްޗެހި ހަދާފަ އޭގެ ހެއްކާ މި ބުނީ އެއްޗެއްސާ އެކީގަ އެއްވެސް އަނެއް ހާއްސަކޮށް ޑަބްލިއުއެޗްއޯ ކަހަލަ ތަންތަނުން އެ ހުއްދަ ދޭނީ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ރާއްޖޭގަ އަޅުގަނޑުމެން ބަލަނީ އަޅުގަނޑުމެންނަށްވުރެ ބޮޑެތި އެހެން ގައުމުތައް މިސާލަކަށް ޔޫކޭ ނޫނީ ޔޫއެސް، ޖަރމަނީ މި މީހުން ކޮން ގޮތަކަށްތޯ ފޮލޯ ކުރަނީ. ދެން އަޅުގަނޑުމެންނަށް ފެނޭ މިހާރު އެސްޓްރާޒެނެކާ ޖަހާފަ ފައިޒާ އެބަ ދެވަނަ ޑޯޒެއް ގޮތުގަ އެބަ ޖަހާ. އެކަމް އެނގިލައްވާނެ ފައިޒާއަކީ އަދި ވަރަށް އުނދަގުލުން ލިބޭ ވެކްސިނެއް. އެހެންމަ އެ އޮޕްޝަނެއް އެހާ ބޮޑަކަށް ނެތް. އެކަމް އިތުރު އެހެން އޮޕްޝަންތައް ވެސް ހަމަ ބަލަމުން އެކި މީހުންނާ ހަމަ ވާހަކަ ދައްކަމުން މި ކުރިއަށް ދަނީ. ވޭރިއެންޓް. އާނެ. ވޭރިއެންޓް އަސްލު އަޅުގަނޑުމެންގެ މި އާ ރޭވަށް ބަލާލާފަވެސް ހަމަ ދެން މި މިނިސްޓަރ ވިދާޅުވިހެން ހަމަ ފުދޭވަރަށް އަވަހަށް މި މައްޗަށް ދަނީ. ދެން އަޅުގަނޑުމެންނަށް ފެނޭ ކުރިޔާ ހަމަ ތަފާތުކޮށް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ މި ޕަލްމޮނޮލޮޖިސްޓުން ނޫނީ އެބޭފުޅުން ވެސް އެ ފާހަގަކޮށްފަވޭ ހަމަ ތަފާތު ކަމަށް، ތަންކޮޅެއް އަވަހަށް ފެތުރޭ ކަމަށް މި ކަންތައްތައް ފާހަގަވޭ. އެހެންމަ އަޅުގަނޑުމެން ތެރޭގަ މި ކުރިޔާ ތަފާތުކޮށް މިހެން ފެތުރެމުން ދާނީ އާ ވެކްސިނެއް އާ އެއާ އެކީގަ ކޮންމެސް ވަރަކަށް މޫވްމަންޓް ވެސް އިތުރުވި. އެ ދެބައި އިތުރުވެގެންހެން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ބޮޑަށް ލަފާ ކުރެވެނީ މި ފެތުރެނީ. އެހެންމަ ވަރަށް ބޮޑަށް ހަމަ މި އަދި އަޅުގަނޑުމެންނަށް ނަތީޖާ ނުލިބޭ. އެކަމަކު ދުނިޔޭގެ އެހެން ތަންތަނަށް ބެލި ކަމުގަ ވިޔަސް މި ވަގުތު ވަރަށް ގިނަ ތަންތާ ހަމަ ވޭރިއެންޓާ ހެދި އިތުރުވަމުން ދަނީ. ޖަޕާން ކަހަލަ ނޫނީ އެކަހަލަ ބޮޑެތި ހަމަ ވަރުގަދަ ގައުމުތައް، މެލޭޝިޔާ، ސިންގަޕޯ، މި ހުރިހާ ތަނެއްގެ ހަމަ އަދި ސިންގަޕޯއަކީ ހަމަ ވަރަށް ފިޔަވަޅުތައް ވަރުގަދަކޮށްފަ އޮތް ތަންތަން. އެކަމް ހަމަ ވޭރިއެންޓާ ހެދި ހަމަ ބޮޑެތި އައުޓްބްރޭކް ވަމުން މި ދަނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގާތް ހަމަ މިތާގެސް ހަމަ ވޭރިއެންޓެއް ކަމަށް މި އުޅެނީ ރާއްޖޭގެސް. ވެކްސިން. މި އަޅުގަނޑު އެއްޗެއް ދަންނަވާނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން މި ބަލާ ބެލުމުގަ މިހާރު ފެބްރުއަރީ މަހުގެ ތެރޭގަ މިހިރީ ގާތްގަނޑަކަށް މި ވޭރިއެންޓް މިހެން ހުރިކަމުގަ ވީނަމަވެސް، މި އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަޅުގަނޑަށް މި ދައްކާ ދެއްކުމުގަ އިނގޭތޯ މިހާރު ފެބްރުއަރީ މަހުގަ ހުރި ވަރަށް ޑެތް ރޭޓް މި ހުރީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ސަބަބެއްކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ފެބްރުއަރީ މަހުގެ 0.25 ޕަސެންޓުގަ މި ހުރީ މި ޖެހޭ މީހުންގެ އަދަދަށް ބަލާއިރު. ދެން މިފަހަރު މާ ގިނަ އަދަދަކަށް މީހުންތަކެއް ޖެހިގެން އުޅުނީމަ، ޖެހިފަ އޮތީމަ، މިހާ ގިނަ އަދަދެއް އަޅުގަނޑުންނަށް މި އަނެއް މި އަޅުގަނޑުންނަށް ދުނިޔެ ދޫކޮށް ދާތަން މި ދިމާވަނީ. އެހެނަސް ނިސްބަތުން ބަލާއިރު ހަމަ ފެބްރުއަރީ މަހެކޭ މިހާރެކޭ ހަމަ 0.25 ޕަސެންޓުގަ މި އިންނަނީ ޑެތް ރޭޓް. އެހެންވީމަ އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މިކަމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވެން އޮތްހާވެސް ކަމަކީ ހަމަ އެންމެހާ ރައްޔިތުންނަށް ހަމަ ކުރެވެން އޮތްހާވެސް ކަމަކީ ހަމަ މި ލޮކްޑައުންގަވެސް ވަރަށް ސަމާލުވެ ތިބެގެން މި އަންގާ އެންގުންތަކަށް ހަމަ ބަރާބަރަށް މި އެއަށް މި އެ ގޮތަށް އުޅުއްވައިގެން އަޅުގަނޑުމެންނަށް މިކަމަށް ބައިވެރިވެވަޑައިގަންނަވައިގެން މިކަންތައް ރަނގަޅަށް ކޮށްދެއްވުން. އެއީހެން އަޅުގަނޑު ހީވަނީ މީގެ އޮތް ކަމަކީ އެންމެންގެ ކަމެއް ގޮތުގަ. ދެން މިކަމުގަ އަޅުގަނޑު އިތުރަށް ދަންނަވާލަން ބޭނުންވާ ކަމެއް ވާހަކައެއް އެބަ އޮތް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި އަދަދުތައް މަތިވަމުން ދާން ފެށީމަ، ރައީސް ޖުމްހޫރިއްޔާގެ އިސްނެންގެވުން މަތިން އަޅުގަނޑުމެން މި ކެބިނެޓް ވަރކިން ގްރޫޕެއް ވެސް މިހާރު އެބަ އޮވޭ. އެ ވަރކިން ގްރޫޕް ވެސް ހަމަ ކޮންމެ ދުވަހަކާ ގޮތަކަށް އަޅުގަނޑު ބައްދަލުކޮށް، އެ ދުވަހެއްގަ ނަގަން ޖެހޭ ޑިސިޝަންތައް އަޅުގަނޑު ނަގަމުން ގެންދަނީ އިނގޭތޯ. ދެން މިއަދު ވެސް އޮތް، މިއަދު ވެސް އަޅުގަނޑުމެން މި ޖެހިފަ ހުރި ހުރިހާ މައްސަލަތަކާ ބެހޭގޮތުން އަޅުގަނޑު ދިރާސާ ކުރަން. އެހެންވީމަ މީ ޤައުމީ ލެވެލެއްގަ މިހާރު ހިނގަމުންދާ ކަމެއް. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޝުކުރު ދަންނަވަން މިކަންތައް ފެސިލިޓޭޓް ކޮށްދެއްވާތީ. އެއީ ރައީސް އޮފީހުގެ ތެރޭ މި ހުރިހާ ކަމެއް އަޅުގަނޑު ހަމަޖެހިގެން މި އަންނަނީ. އެއީ މިވަރު ބޮޑު ކަމެއްގަ އަޅުގަނޑުމެން މިހާ ގިނަ ކަންތަކެއް ކުރަން ޖެހޭތީ، އަޅުގަނޑުމެންނަށް މުޅި ކެބިނެޓުގެ އެއްބާރުލުން ލިބެމުން ދާތީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބޮޑުތަން ފަސޭހަވެގެންދޭ. އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެއްޗެހި އަޅުގަނޑަށް ލިބެމުން ދާތީ، މިކަންތައް އަޅުގަނޑު މި ކުރިއަށް ގެންދަނީ ހަމަ މި ހުރިހާ ބޭފުޅުންގެ މަޝްވަރާއާ ލަފަޔާ އިރުޝާދާ އެކީ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކުރަން ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ހޭދަކުރައްވާ ވަގުތާ، ދެއްވާ ކަންސަލްޓޭޝަނާ، މި ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް މިކަން ކުރިއަށް ގެންދިއުމަށް ވަރަށް ގިނަ ގޮތްގޮތަށް ފަސޭހަވަމުންދާ ކަންތައްތައް. ދަތިކަމެއް ހުރިކަމަށް ވަނީވިޔާ އެކަމެއް އަޅުގަނޑުމެންނަށް ހައްލުވެމުން އެބަދޭ. އެހެންވީމަ އެކަމަށް ކެބިނެޓުގެ ހުރިހާ ބޭފުޅުންނަށާ ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން އިނގޭތޯ. ދެން މިކަންތައް އަޅުގަނޑު ފާހަގަކުރަން ހަމަ ބޭނުންވީ މިރޭ އިނގޭތޯ. އެއީ ވަރަށް ބޮޑު އިންވޯލްވްމަންޓެއް އަޅުގަނޑުމެންގެ މުޅި ކެބިނެޓުގެ މިކަމުގެ ތެރޭގަ އެބައޮވޭ. ކެބިނެޓުގެ މީޓިންތައް ކޮންމެ ދުވަހަކު އެބަ ބާއްވާ. އަޅުގަނޑުމެން މި ރެސްޓްރިކްޝަންތަކާ ބެހޭ ކޮމިޓީއެއް އޮންނާނެ. އެ ކޮމިޓީން ރެސްޓްރިކްޝަންތައް ބަލަހައްޓާ ދެއްވާ. އޭގަ އިންޗާޖަކަށް އިންނަވަނީ އިކޮނޮމިކް މިނިސްޓަރު. ދެން މިގޮތުން ހުރިހާ ފަރާތެއްގެ އެހީ އަޅުގަނޑު އެދިވޭ. ޕްލޭނިން މިނިސްޓްރީން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ޕްލޭނިން މިނިސްޓްރީން އަޅުގަނޑު ތައްޔާރުކުރަން ޖެހޭ ހުރިހާ ތަނެއް ތައްޔާރުކުރުމުގަ އެފަރާތުގެ ވަރަށް ބޮޑު އެހީ އަޅުގަނޑަށް ލިބެންދޭ. ޚާއްޞަ ގޮތެއްގަ ޕްލޭނިން މިނިސްޓަރު އަސްލަމަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކީ ފައްޔާޒަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން، ފައްޔާޒަށް ޝުކުރު ދަންނަވަން. އަދި އެހެން ހުރިހާ ކެބިނެޓް މިނިސްޓަރުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން އިނގޭތޯ. މިކަންތައް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ބޭނުންވާތީ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ސުވާލު ވަރަށް ގިނައިން ކުރައްވާ ވަރަށް ގިނަ ނޫސްވެރިން ވެކްސިން ހޯދުމަށް ކުރާ މަސައްކަތުގެ ވާހަކަ. ދެން ވެސް ޕީއެސްއެމް ވެސް އެ ނެންގެވީ ހަމަ އެ ސުވާލު. އަޅުގަނޑު ދަންނަވާފިން އޭގަ މިހާރު އޯޑަރ ކުރެވިފަ ހުރި އެއްބަސްވުންތައް ހެދިފަ ހުރި ތަންތަނުގެ ވާހަކަ. އެއްތަނަކީ އެސްޓްރާޒެނެކާ ސިންގަޕޯ ކުންފުންޏާއެކީގަ، ދެން ސިރަމް އިންސްޓިޓިއުޓާއެކީ، ދެން ސްޕުޓްނިކް ހޯދުމަށްޓަކާ ރަޝިޔާގެ އެޖެންޓުންނާއެކީގަ އެދަނީ އެ ވާހަކަ ދެކެވެމުން. ހަމަ އޭގެ އިތުރުން ޑަބްލިއުއެޗްއޯއާ އެކީގަ އެބަ ވާހަކަ ދެކެވޭ. އެ ގާވީގެ ތެރެއިން ލިބެން އޮތް އެއްޗެއް ލިބޭތޯ ބަލަން. ދެން ގަބޫލު ކުރައްވަން ވާނެ، ވެކްސިންގެ މި ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ވެކްސިން ޖެހިފަ ހުރި މިންވަރަށް ބަލާއިރު، ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މިވަނީ އިރާދަކުރެއްވިޔާ ވެކްސިންގެ ފުރަތަމަ ޑޯޒް އަދި ދެވަނަ ޑޯޒް ވެސް ޖެހިފަ. އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިފައި 306,000 މީހުންނަށް ކޮވިޝީލްޑްގެ ފުރަތަމަ ޑޯޒް ދީ ނިމިއްޖެ. އޭގެ ސަބަބުން ވެސް އެބަ އާދެ ރައްކާތެރިކަމެއް. ދެވަނަ ޑޯޒް ދެވިއްޖެ 158,000 މީހުންނަށް. އެ 35% މީހުންނަށް ދެވިފަ މިވަނީ. މީ ހަމަ އަޅުގަނޑުމެން ޝުކުރު ކުރާ ވަރުގެ އެ ކަމެއް. މީ ވަރަށް ގާތް ދެ ގައުމެއްގެ ދީލަތި އެހީއާއެކުގަ އަޅުގަނޑުމެންނަށް މި ހިސާބަށް އާދެވިފަ މިތިބީ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގައި ވެސް މި ވެކްސިން ހޯދުމަށް އަޅުގަނޑުމެން ހަމަ ބުރަ މަސައްކަތްތަކެއް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ އެކި ގައުމުތަކަށް ޑަބްލިއުއެޗްއޯއިންނާ އަދި އެހެން ގައުމުތަކުން މި ފޯރުކޮށްދޭ އެ އެހީގެ ގޮތުންނާ އަޅުގަނޑުމެން ފައިސާ ދައްކައިގެން މިގަންނަ ވެކްސިން ލަސްތަކެއް ނުވެ ހޯދުމުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް އެ އަޅުގަނޑުމެން ކުރާނަން. މިހިސާބުން މިރޭގެ އެ ޕްރެސް އަޅުގަނޑުމެންނަށް މިވަނީ ނިންމާލަން ޖެހިފަ. އަދިވެސް ވަރަށް ގިނަ ބޭފުޅުން ސުވާލުތައް ހުރިކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް، އަދިވެސް ލަސްތަކެއް ނުވެ، މިކަމާ ބެހޭ ގޮތުން ޕްރެސްތައް ބޭއްވަމުން ދާނެ. އަޅުގަނޑުމެން މިދަނޑިވަޅުގަ ވެސް މި އެދެނީ ތި ހުރިހާ ބޭފުޅުންގެ ފަރާތުން އަޅުމެން އެކީގަ ހިނގާށޭ މަސައްކަތް ކުރަން. މީގެ އެ އަރާގަންނަން. މީގެން އަރާގަނެވޭނީ އަޅުގަނޑު މިދެންނެވި ފަދައިން ސަލާމަތް ވެވޭނީ އަޅުމެންނަށް އެކީގަ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން. މިދަނޑިވަޅުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އެއްކަމެއް އެބައޮތް އަޅުގަނޑުމެން ކިޔަވާ ދަރިވަރުން އެކުދިންނަށް ވެސް ގެއްލުމެއް ނުވެ، ތައުލީމް ހާސިލް ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ފަހިކޮށްދޭން ޖެހޭނެ. އެގޮތުން އެޑިއުކޭޝަން މިނިސްޓްރީން ވަރަށް ބުރަ މަސައްކަތްތަކެއް އެކަމުގައި އެބަ ކުރައްވާ. މިހާރު ފެށިފައިވާ އޯލެވެލް އިމްތިހާނު މެދު ނުކެނޑި ކުރިއަށް ގެންގޮސް ޖޫން 11ގަ ނިންމަން އޮތީ. އެހާ ހިސާބަށް ނިންމޭ ގޮތަށް ކަންތައްތައް ރާވާ އެބަ ކުރިއަށް ގެންދަވާ. އޭގަ މި ޕޮޒިޓިވް ވެފަ ތިބި ކުދިންނާ ކޮންޓެކްޓް ވެފަ ތިބި ކުދިން ވެސް ވަކި ހޯލްތަކެއްގަ ބައިތިއްބާ އެ މަސައްކަތް ވެސް އެބަ ކުރައްވާ. އަދި އޭގެ އިތުރުން އޮންލައިންކޮށް ކިޔަވާދިނުމަށް ޑޭޓާ ލިބޭނެ ގޮތް ހަމަޖައްސާ އެބަ ކުރިއަށް ގެންދަވާ. އެއީ ދިރާގު މެދުވެރިކޮށް، މިފަހަރު މި ހަމަޖެހުނީ ދެފަރާތާ ވާހަކަ ދައްކައިގެން ވެސް. އެހެން ނަމަވެސް، އުރީދޫ ބޭނުންކުރާ ފަރާތްތަކުން ވެސް ވަކި ސިމް ލިބޭނެ އިންތިޒާމް އެޑިއުކޭޝަން މިނިސްޓްރީން އެބަ ހަމަޖައްސަވާ. އެހެންވީމަ ދައްޗެއް ނެތި އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ، އަޅުމެން ހަމަޖައްސަ ދޭނަން. ދެން ވެސް ރައްޔިތުންނަށް ދަތިވާ މިކަހަލަ ކަންތައްތަކުގަ އަޅުމެން ރޭވުންތެރިކަމާ އެކީގަ މި ދަނޑިވަޅުގަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ވާހަކަ ދަންނަވަން. އަދި އޭގެ އިތުރުން މިފަދަ ދަނޑިވަޅެއްގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލެވުނީމަ، އަޅުމެންނަށް މި މަހުގެ ކުރީކޮޅު މި ދިމާވި ޓެރަރިޒަމްގެ މި ނުރައްކާތެރި ކަންތަކާ ބެހޭ ގޮތުން ވެސް އަޕްޑޭޓެއް އަޅުގަނޑު ދަންނަވާލަން. އެއީ ރައްޔިތު މަޖިލީހުގެ ރައީސް، ރައީސް ނަޝީދަށް އަމާޒުކޮށް އެ ދެވުނު ޓެރަރިޒަމްގެ ހަމަލާގެ ތަހުގީގު ވެސް ވަރަށް ބާރަށް ފުލުސް އޮފީހުގަ ކުރިއަށް އެބަދޭ. އެއީ ބޭރުގެ އެހީތެރިކަމާއެކުގަ އެމެރިކާގެ އެކްސްޕާޓެއް މިވަގުތުވެސް އެބަހުރި. އެ ރާއްޖޭގަ ވަރަށް އަވަހަށް އެ ތަހުގީގާ އެ ބޭފުޅާ ގުޅިވަޑައިގަންނަވާނެ. މިހާތަނަށް މިކަމުގަ އަމަލީ ގޮތުން ބައިވެރިކަމަށް ބެލެވޭ ހަތަރު ފަރާތެއް އެ ވަނީ ބަންދު ކުރެވިފަ. އަދި އޭގެ އިތުރުން މިކަމުގަ އެކި ވަރުވަރަށް ބައިވެރިވެފައިވާ ކަމަށް ތުހުމަތު ކުރެވޭ އިތުރު ފަރާތްތަކެއް ވަނީ ބަންދު ކުރެވިފަ. މިހާރު ބަލަމުން މި ގެންދަނީ، ފުލުހުން ބަލަމުން އެ ގެންދަނީ މިކަން ރޭވުމުގަ އިސްކޮށް ތިބީ ކޮންބައެއްތޯ؟ އޭގެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ކަމާ ބެހޭ ގޮތުން ދާންވީ ދިމަ ހޯދުމަށްޓަކާ ދާންވީ މައުލޫމާތުތަކެއް މިހާރު ވަނީ އެއްކުރެވިފަ. އަދި މިކަމުގަ ފައިނޭންސް ފައިސާ އެކުލެވިގެން ވޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑު މިދެންނެވި ފަދައިން އެމެރިކާގެ މި އެކްސްޕާޓާ އެކީގަ މަސައްކަތްތަކެއް ވަރަށް އަވަހަށް ކުރިއަށް ދާނެ. އަދި މި ތަހުގީގު ކުރިއަށް ދާ ގޮތް ބެލުމަށްޓަކާ ސްޕެޝަލް އެންވޯއީގެ ގޮތުގަ އަޅުގަނޑުގެ ފަރާތުން މީހަކު އައްޔަން ކުރުމުގެ މަސައްކަތް ވެސް ވަރަށް އަވަހަށް ނިމިގެން ދާނެ. އެހެންވީމަ، ގައުމުގަ މިވަގުތު ހުރި މިކަހަލަ ބޮޑެތި ހުރިހާ ކަމަކަށް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު މިދަނީ ބަލާގެން އެ ހުރިހާ ކަމެއް ހައްލު ކުރެވޭތޯ ބަލަމުން. އެހެން ނަމަވެސް، މިވަގުތު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައި އެންމެ ބޮޑު އެއްކަމަކީ ކޮވިޑް ކަމަށް ވާތީ، މިކަމުން އަރާގަތުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. ނަސީމް އެއްޗެއް ވިދާޅުވެ އެބައޮތްތަ؟ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންނަށް މިހާރު މި ވެކްސިންގެ ކަންތަކުގަ ދެން ހުރިހާ ބޭފުޅުން ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކާމިޔާބެއް ކުރެވުނު ވެކްސިން ޖެހުމުގަ. އެ ކާމިޔާބު މިއޮންނަނީ އަޅުގަނޑުމެންނަށް އަނެއްކާ އިދިކޮޅަށް ދިމާވެގެން. އެއީ އަޅުގަނޑުމެންނަށް ވެކްސިން ދޫކުރުމަށް މި އަނެއް ގާވީން މި މައްސަލަ ޖައްސަނީ އަޅުގަނޑުމެން މާ ގިނަ ވެކްސިން ޖަހާފަ އޮތީމަ. މިކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ދިމާވެގެން މިއުޅެނީ. އަޅުގަނޑު އެބޭފުޅުންނާ މަޝްވަރާ ކުރަމުން ވާހަކަ ދައްކަމުން މި ގެންދަނީ މިކަންތައްތައް ސަރުކާރުގެ ކަމާބެހޭ ހުރިހާ ފަރާތްތަކާ ވެސް އަޅުގަނޑު ވާނީ ހިއްސާ ކޮށްފަ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ އުއްމީދަކީ އިނގޭތޯ އަޅުގަނޑު އުއްމީދަކީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މިކުރާ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މި ވެކްސިން ހަމަ ގާވީ އޯގަނައިޒޭޝަނުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އެމީހުން ދޭން ބުނެފައި އަދަދަށް އަޅުގަނޑަށް ލިބިއްޖެ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންނަށް އެސްޓްރާޒެނެކާ ލިބޭނެ. އެކަމަށް އަޅުގަނޑު މިހާރު އެންމެ ބޮޑު ސަމާލުކަމެއް ދީގެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑަށް ކޮންމެސް ކަހަލަ މި ސިގްނަލްތަކެއް ލިބޭނެ އެކަމާ ދޭތެރޭގަ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ ރީޖަނަލް ޑިރެކްޓަރ ޑޮކްޓަރ ޕޫނަމް އެކުރައްވާ މަސައްކަތުން އަދި އަޅުގަނޑުމެންގެ ސަރުކާރުން މި ކުރެވޭ މަސައްކަތުން އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކުން އަޅުގަނޑުމެންޓަކާ ކޮށްދެއްވާ މަސައްކަތްތަކުން މިކަންތައް އަޅުގަނޑަށް ކާމިޔާބު ވާނެ ކަމަށް. އެއީ އަޅުގަނޑު ދެންނެވެން އޮތް އުފާވެރި ޚަބަރަކީ. އިނގޭތޯ؟ އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ކޮންމެސް ގޮތްތަކެއް ވާނެ. އެބޭފުޅުން ދެއްވަން އޮތް އެތިކޮޅު އަޅުގަނޑަށް ލިބޭނެ ގޮތެއް ވޭތޯ މަސައްކަތް ކުރަނީ މި. އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ. އިނގޭތޯ؟ ދެން މިހެން އަދި ދެންނެވިޔަސް އެބޭފުޅުން ދެއްވީމަ އަޅުގަނޑަށް ލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މާ ގިނަ އަދަދަކަށް ވެކްސިން ޖެހިފަ ހުރީމާ، ރައީސް ކުރިން ފާހަގަ ކުރެއްވި ގޮތަށް، މި ބައެއް ގައުމުތައް އެބަހުރި ހަމަ އެންމެ ވެކްސިނެއް ވެސް ނުޖަހާ ހުރި ގައުމުތައް ވެސް. އެހެންވީމަ އެކަހަލަ ދަތިތަކެއް އުޅޭތީ މި އުނދަގޫވެގެން މިއުޅެނީ. އެކަމަކު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ﷲގެ ވާގިފުޅާއެކު މިކަންތައްތައް ކާމިޔާބު ވާނެ. އަދި އަޅުގަނޑުމެންގެ ރާއްޖެ މިކަމުން މާ ލަސްތަކެއް ނުވެ، ސަލާމަތުގެ އައްސޭރިއަކަށް ދަތުރު ކުރެވޭނެ ކަމަށް އަޅުގަނޑުގެ އުއްމީދަކީ. ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އާންމުކޮށް، އަނެއް ކޮވިޑް ޖެހިފަ ހަފްތާއެއް ވަރު ތެރޭގަ ރަނގަޅުވޭ. އެކަމް ބައެއް މީހުން 5 ދުވަހާ 10 ދުވަސް ތެރޭގަ އިތުރަށް ސަކަރާތްވާން ފަށާފާނެ. މިގޮތުން އިތުރަށް ހުންގަދަވެ، ހީކަރުވާ، ވަރުބަލިވެ، ނޭވާ ކުރުވެ، ނޫނީ ބޮޑަށް މޭގަ ރިއްސާ، ހެޔަށް ގޮތްވެ، އަތްފައި ނޫވެ، އެކަހަލަ އިތުރު ކަމެއް ފެންނަންޏާމު، ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރަށް ދައްކާލުން ވަރަށް މުހިއްމު. އަދި ހާއްސަކޮށް މިކަހަލަ ނިޝާންތަކަށް އިތުރަށް ވަރުބަލިވޭތޯ ނޫނީ އިތުރަށް ހުން ގަދަވޭތޯ، ދުވަސްވީ މީހުންނާއި އެއްވެސް ކަހަލަ ކިޑްނީ މައްސަލަތައް، ހަކުރު ބަލި، ހިތުގެ ބަލި ނޫނީ ކެންސަރ، މިކަހަލަ އެއްވެސް ކަމަކަށް ބޭސް ކުރާ ފަރާތްތަކުން އިތުރަށް ބެލުމަށް ދަންނަވާލަން. އަދި އަނެއް މީގެ ތެރޭގަ ބަނޑުބޮޑު މީހުން ވެސް ހަމަ އިތުރަށް ސަމާލުކަން ދިނުމަށް ދަންނަވާލަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން އަޅުގަނޑުމެން ވަކިވެލާނަން.